މިވަގުތު ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވި 27 އިއްޒަތްތެރި މެމްބަރުން، ސަލާމުގަ ތިއްބެވި ހަ އިއްޒަތްތެރި މެމްބަރުން، ރަސްމީ ދަތުރުތަކުގަ ދެ އިއްޒަތްތެރި މެމްބަރުން. ދުވަހުގެ އެޖެންޑާ އިޢުލާނު ކުރުން. 3.1 އެޖެންޑާ އިޢުލާނު ކުރުން. 16/1/2026/ܐ މައްސަލަ. 5.1 ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 201 ވަނަ މާއްދާގެ ދަށުން ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހަޅުއްވާފައިވާ މެދުއިރުމަތީގެ ހަނގުރާމައިގެ ސަބަބުން ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ ވިޔަފާރިތަކަށް ކުރިމަތިވެފައިވާ ދަތިތަކުން އަރައިގަތުމަށްޓަކާ ސަރުކާރުން އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން ހުށަހެޅިދާނެ ފިޔަވަޅުތަކާމެދު ރައްޔިތުންގެ މަޖިލީހުގައި ބަހުސްކުރުމަށްޓަކާ ހުށަހަޅާ މައްސަލަ. މި މައްސަލަ ހުށަހަޅާދެއްވުމަށް ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް ފުރުސަތު އަރުވަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މެދުއިރުމަތީގެ ހަނގުރާމައިގެ ސަބަބުން ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ ވިޔަފާރިތަކަށް ކުރިމަތިވެފައިވާ ދަތިތަކުން އަރައިގަތުމަށްޓަކާ ސަރުކާރުން އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން އެޅިދާނެ ފިޔަވަޅުތަކާއިމެދު ރައްޔިތުންގެ މަޖިލީހުގަ ބަހުސްކުރުމަށްޓަކާ ހުށަހަޅާ މައްސަލަ. މެދުއިރުމަތީގެ ހަނގުރާމައިގެ މައިދާނާ ދިވެހިރާއްޖެއާ އެތައް ހާސް ކިލޯމީޓަރެއް ދުރުގަ އޮތް ނަމަވެސް، އަސްކަރީ ނުރައްކަލަށްވުރެ ބޮޑަށް ދިވެހިރާއްޖެއަށް އޮތީ އިޤްތިޞާދީ ނުރައްކަލެއް ކަމަށް ވާއިރު، ޔޫރަޕާ ދިވެހިރާއްޖެ ގުޅުވައިދޭ ދަތުރުފަތުރުގެ މަގުތަކަށް އެޅޭ ހުރަސްތަކުގެ ސަބަބުން، ރާއްޖޭގެ އިޤްތިޞާދީ މައި އިންޖީނު ކަމުގައިވާ ފަތުރުވެރިކަމުގެ ދުވެލި މަޑުޖެހި، ފަތުރުވެރިން އަންނަ މިންވަރު ދަށްވުމުގެ ނަތީޖާއެއްގެ ގޮތުން، ފަތުރުވެރިކަމުގެ ވިޔަފާރިތަކަށް ލިބޭ އާމްދަނީ ދަށްވެފައިވާ ހިނދު، މިނިސްޓްރީ އޮފް ޓޫރިޒަމްގެ ތަފާސް ހިސާބުތަކުން ދައްކާގޮތުން، މެދުއިރުމަތީގެ ހަނގުރާމަޔާ ގުޅިގެން ދުވާލަކު އަންނަ ފަތުރުވެރިންގެ އަދަދު 7000ން، 4000ން، 5000ން އާ ދެމެދަށް ދަށްވެ، ދުވާލަކު 2000 ބުކިން ކެންސަލްވުމުގެ ސަބަބުން ފަތުރުވެރިން ޒިޔާރަތްކުރާ މިންވަރު 21% ދަށަށް ގޮސްފައިވާ ހިނދު، ފަތުރުވެރިން އަންނަ މިންވަރު ދަށްވުމުގެ ސަބަބުން ރިސޯޓްތަކާއި، ހާއްސަކޮށް ގެސްޓް ހައުސްތަކަށް މާލީ ގޮތުން ދަތިތަކާ ކުރިމަތިވެ، ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ ހިދުމަތްތަކާއި ސަރވިސް ޗާޖާއެކު ލިބޭ އާމްދަނީއަށް ނޭދެވޭ އަސަރުކޮށް، މުވައްޒަފުންނަށްވެސް ގޮންޖެހުންތަކާ ކުރިމަތިވަމުންދާ ހިނދު، މެދުއިރުމަތީގެ ހަނގުރާމައިގެ ސަބަބުން ތެލުގެ އަގު އުފުލި، ފަތުރުވެރިކަމަށް ކުރާ ނޭދެވޭ އަސަރުތަކާއެކު، ރާއްޖޭގެ އިޤްތިޞާދީ ކުރިއެރުން 2025 ވަނަ އަހަރު 5.4 އިންސައްތާގަ އޮތުމަށްފަހު، 2026 ވަނަ އަހަރު 1 އިންސައްތަ ދަށްވާނެ ކަމަށް އޭޝިއަން ޑިވެލޮޕްމަންޓް ބޭންކް، އޭޑީބީ އިން ލަފާކޮށްފަ ވީ ހިނދު، މި ހާލަތު މިގޮތަށް ދެމިގެން ދާނަމަ، އިޤްތިޞާދަށް ލިބިދާނެ ދާއިމީ ގެއްލުންތަކުން ސަލާމަތްވުމަށްޓަކާ، ފަތުރުވެރިކަމަށް ބަރޯސާވާ ވިޔަފާރިތަކަށް ސަރުކާރުން ލުއިތަކެއްދީ، ވަކިން ހާއްސަކޮށް ދައުލަތުގެ ބާރު ހިނގާ ދާއިރާތަކުގަ ވިޔަފާރިތަކުގެ ކޭޝް ފްލޯ ނުވަތަ ފައިސާ ދައުރުވުމަށް އެހީތެރިވެދޭނެ ފިޔަވަޅުތައް އެޅުމަކީ ކޮންމެހެން މުހިއްމު ކަމަކަށް ވީ ހިނދު، ކޮވިޑް-19ގެ ހާލަތުގަ ސަރުކާރުން އިޤްތިޞާދީ އެހީތެރިކަން ފޯރުކޮށްދިން ފަދައިން، މިހާރު ކުރިމަތިވެފައިވާ އިޤްތިޞާދީ ހީނަރުކަމުން ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތް ސަލާމަތްކުރުމަށްޓަކާ ސަރުކާރުން އެހީތެރިކަން ފޯރުކޮށްދޭން ޖެހޭ ވަގުތު އައިސްފައިވީ ހިނދު، މެދުއިރުމަތީގެ ހަނގުރާމައިގެ ސަބަބުން ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ ވިޔަފާރިތަކަށް ކުރިމަތިވެފައިވާ ދަތިތަކުން އަރައިގަތުމަށްޓަކާ ސަރުކާރުން އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން އަންނަނިވި ފިޔަވަޅުތައް އެޅިދާނެ. މުވައްޒަފުންނަށް މުސާރަ ދިނުމާއި ވިޔަފާރި ކުރިއަށް ގެންދިޔުމަށް ބޭނުންވާ މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން ވޯކިން ކެޕިޓަލް ލޯން ސްކީމެއް ތަންފީޒު ކުރުން ނުވަތަ އިންކަމް ސަޕޯޓް އެލަވަންސް ތައާރަފް ކުރުން. އިންޓްރެސްޓް ފްރީ މޮރަޓޯރިއަމް ލޯނު ފަދަ އުސޫލެއް ތަންފީޒުކޮށް، ފަތުރުވެރިކަމުގެ ދާއިރާއާއި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ލޯނުގެ އަސްލު ފައިސާ ދެއްކުން 6 މަސް ދުވަހަށް މެދުކަނޑާލުމުގެ ފުރުސަތު ދިނުމަށް ފަހު، އިންޓްރެސްޓް ރޭޓްތައް މަޑުމަޑުން ތައާރަފްކޮށް، ދައުލަތުގެ ބަޖެޓަށް ނުކަތާވަރުގެ ބުރަޔަކަށް ނުވާނޭހެން، ވިޔަފާރިތަކުގެ މާލީ ބުރަ ކުޑަކުރުމަށް ސަރުކާރުގެ އެހީތެރިކަން ފޯރުކޮށްދިނުން. ބެންކް އޮފް މޯލްޑިވްސް ފަދަ މުއައްސަސާތައް މެދުވެރިކޮށް، ލުއި ލޯނުތައް މިހާރަށްވުރެން އަވަހަށް އަދި ފަސޭހައިން ލިބޭނޭ އިންތިޒާމްކޮށް، ލޯނު އަނބުރާ ދެއްކުމަށް ދިގު މުއްދަތެއް ދިނުމާއި، 1 އަހަރާ 2 އަހަރުގެ ދެމެދުގެ ގްރޭސް ޕީރިއަޑެއް ކަނޑައެޅުން. ޔުޓިލިޓީ ސަބްސިޑީތައް ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ ވިޔަފާރިތަކަށް އަމާޒުކޮށް، ތައާރަފްކޮށް، ކަރަންޓާއި ތެލުގެ ޚަރަދުތަކަށް ލުޔެއް ދިނުން. ރިސޯޓްތަކުގެ ކުއްޔާ، އެއާޕޯޓް ޗާޖްތަކާއި އަދި ލައިސަންސް ފީ ފަދަ ޚަރަދުތައް ވަގުތީ ގޮތުން ކުޑަކުރުން. ޓޫރިޒަމް ޖީއެސްޓީއާއި ކޯޕަރޭޓް އިންކަމް ޓެކްސް އަދި އިންކަމް ޓެކްސް ފަދަ މުހިއްމު ފައިސާ ދެއްކުން ވަކި މުއްދަތަކަށް ފަސްކޮށްދިނުން. މެދުއިރުމަތީގެ ހަނގުރާމައިގެ ސަބަބުން ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ ވިޔަފާރިތަކަށް ކުރިމަތިވެފައިވާ ދަތިތަކުން އަރައިގަތުމަށްޓަކާ ސަރުކާރުން އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ މުހިއްމު ކަމެއްކަމުގަ ފެންނާތީ، މިކަމަކީ ރައްޔިތުންގެ ނުވަތަ ގައުމުގެ މަސްލަހަތު ހިމެނިގެންވާ ކަމެއްކަމަށް ވީ ސަބަބަށްޓަކާ، މިކަމާ މެދު ރައްޔިތުންގެ މަޖިލީހުގެ ބަހުސްކުރުމަށްޓަކާ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 201 ވަނަ މާއްދާގެ ހ ގެ ދަށުން މި މައްސަލަ ހުށަހެޅީމޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 201 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތީން މި މައްސަލައާމެދު ބަހުސް ކުރެއްވުމަށް ފެނިވަޑައިގަންނަވާތޯ ވޯޓަށް އެހުމަށްޓަކާ ވޯޓު ރަނގަބީލު ޖައްސަވައިދެއްވުމަށް އަމީން އަޙްމަދަށް ދަންނަވަން. ވޯޓަށް ދަންނަވާލާނަން. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްދެއްވުން އެދެން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 201 ވަނަ މާއްދާގެ ނޫނުގައިވާ ގޮތުގެ މަތީން ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހަޅުއްވާފައިވާ މެދުއިރުމަތީގެ ހަނގުރާމައިގެ ސަބަބުން ދިވެހިރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ ވިޔަފާރިތަކަށް ކުރިމަތިވެފައިވާ ދަތިތަކުން އަރައިގަތުމަށްޓަކާ ސަރުކާރުން އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން އެޅިދާނެ ފިޔަވަޅުތަކާމެދު ރައްޔިތުންގެ މަޖިލީހުގައި ބަހުސްކުރެވުމަށްޓަކާ ހުށަހަޅުއްވާފައިވާ މައްސަލައަށް މަޖިލީހުގައި ބަހުސްކުރެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 42، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު އަށެއް، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 33، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 41، ފާސްވުމަށް ބޭނުންވާ އަދަދު 21. އެހެންކަމުން މި މައްސަލައަށް ބަހުސްކުރެވުމަށް ރައްޔިތުންގެ މަޖިލީހަކުން ފާހެއް ނުވި. މަޖިލީހަށް ތައާރަފް ކުރަންޖެހޭ ގަރާރު 7.1. ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްސައްތާރު މުޙައްމަދު ހުށަހަޅުއްވާފައިވާ ގަރާރުގެ ފުރަތަމަ ކިޔުން އިއްވުން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީއާއި ސިޔާސީ ޕާޓީ ގާނޫނާ ޚިލާފަށް ބައެއް ސިޔާސީ ޕާޓީތަކުން ހިންގަމުންދާ ގާނޫނާ ޚިލާފު ހަރަކާތްތައް ހުއްޓުވާ، އެފަރާތްތަކާމެދު ގާނޫނާ އެއްގޮތަށް ފިޔަވަޅު އެޅުމަށް ގޮވާލާ ހުށަހަޅާ ގަރާރު. އިބްތިދާއީ ބަހުސް. 7.1. ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްސައްތާރު މުޙައްމަދު ހުށަހަޅުއްވާފައިވާ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީއާއި ސިޔާސީ ޕާޓީގެ ގާނޫނަށް، ސިޔާސީ ޕާޓީ ގާނޫނާ ޚިލާފަށް ބައެއް ސިޔާސީ ޕާޓީތަކުން ހިންގަމުންދާ ގާނޫނާ ޚިލާފު ހަރަކާތްތައް ހުއްޓުވާ، އެފަރާތްތަކާ މެދު ގާނޫނާ އެއްގޮތަށް ފިޔަވަޅު އެޅުމަށް ގޮވާލާ ހުށަހަޅާ ގަރާރު. ގަރާރު ހުށަހެޅުއްވުމަށާ، ޖަވާބުދާރީވެވަޑައިގަތުމަށާ، ފަހުބަސް ވިދާޅުވުމަށް ޖުމްލަ 15 މިނިޓުގެ ފުރުސަތެއް ލިބިވަޑައިގަންނަވާނެ. ގަރާރުގެ އިބްތިދާއީ ބަހުސް ހިނގަމުންދާއިރު، އެ 15 މިނިޓު އެކުގައި ނުވަތަ ބައިބަޔަށް ބައްސަވާލައްވައިގެން ބޭނުންކުރެއްވުމުގެ އިޚްތިޔާރު އިއްޒަތްތެރި މެމްބަރަށް ލިބިވަޑައިގެންފައިވޭ. ގަރާރު ހުށަހަޅުއްވައިދެއްވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީއާއި ސިޔާސީ ޕާޓީގެ ގާނޫނާ ޚިލާފަށް ބައެއް ސިޔާސީ ޕާޓީތަކުން ހިންގަމުންދާ ގާނޫނާ ޚިލާފު ހަރަކާތްތައް ހުއްޓުވާ، އެފަރާތްތަކާމެދު ގާނޫނާ އެއްގޮތަށް ފިޔަވަޅު އެޅުމަށް ގޮވާލާ ހުށަހަޅާ ގަރާރު. މިއީ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީން ކޮންމެ ރައްޔިތަކަށް ފިކުރު ކުރުމާ، ޚިޔާލު ފާޅުކުރުމާ، ސިޔާސީ ޕާޓީ އުފައްދާ ހަރަކާތްތެރިވުމުގެ މިނިވަންކަން ލިބިދީ، މި ހައްގުތަކަކީ އިސްލާމް ދީނުގެ އަސްލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތީން، އެހެން މީހުންގެ އަބުރާ ހައްގުތަކަށް އިޙްތިރާމްކޮށް، ގައުމީ މަސްލަހަތު އިސްކޮށްގެން ބޭނުންކުރަންޖެހޭ ހައްގުތަކަކަށް ވާއިރު، ސިޔާސީ ޕާޓީތަކުން ގާނޫނާ ޚިލާފަށް ހިންގާ ހަރަކާތްތަކުގެ ސަބަބުން ރައްޔިތުންނަށް ދަތިތަކާ ކުރިމަތިވެ، މުޖްތަމަޢުގެ އަމަން އަމާންކަން ގެއްލެމުންދާތީ، އެފަދަ ކަންކަން ހުއްޓުވާ، އެފަދަ އަމަލުތައް ހިންގާ ފަރާތްތަކަށް ގާނޫނީ ފިޔަވަޅު އެޅުމާމެދު، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ބެލުމަށާ، އެފަދަ މައްސަލަތައް ބަލާ އެކަމުގަ ޝާމިލްވާ ފަރާތްތަކާމެދު ފިޔަވަޅު އެޅުން އަވަސްކުރުމަށް ދައުލަތުގެ އިދާރާތަކަށް ގޮވާލާ ހުށަހަޅާ ގަރާރެއް. ދިވެހި ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 27 ވަނަ މާއްދާގަ މިނިވަންކަމާއެކު ފިކުރު ކުރުމާ، އިސްލާމް ދީނުގެ އަސްލަކާ ޚިލާފު ނުވާ ގޮތުގެ މަތިން އެމީހެއްގެ ބުއްދިއަށް ފެންނަ ގޮތްތަކާ ހިޔާލުތައް ދުލާ ގަލަމުން އަދި މިނޫން ގޮތްގޮތުން ވެސް ފާޅުކުރުމުގެ މިނިވަންކަން ކޮންމެ މީހަކަށް ލިބިދީފައިވާކަން ބަޔާންކޮށްފައި އޮތް ހިނދު، އަދި ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 30 ވަނަ މާއްދާއިން ސިޔާސީ ޕާޓީތައް އުފައްދާ، ޕާޓީތަކުގެ ހަރަކާތްތަކުގައި ބައިވެރިވުމުގެ ހައްގު ކޮންމެ ރައްޔިތަކަށް ލިބިދީފައިވާކަން ބަޔާންކޮށްދީފައި އޮތް ހިނދު، އަދި ދިވެހިރާއްޖޭ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 33 ވަނަ މާއްދާގެ ދަށުން އެމީހެއްގެ ނަމާއި އަބުރު ރައްކާތެރި ކުރެވިފައި އޮތުމުގެ ހައްގު ކޮންމެ މީހަކަށް ލިބިގެންވާކަން ބަޔާންކޮށްފައި އޮތް ހިނދު، އަދި ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 67 ވަނަ މާއްދާގައި ކޮންމެ މީހަކަށްމެ ލިބޭ ހައްގުތަކާއި މިނިވަންކަމާއި އެމީހަކު އަދާކުރަންޖެހޭ މަސްއޫލިއްޔަތުތަކާއި ވާޖިބުތަކަކީ ވަކި ނުކުރެވޭނެ ދެ އަސާސް ކަމުގައި ވީ ހިނދު، އަނެކުންގެ ހައްގުތަކާއި މިނިވަންކަމަށް ރައްކާތެރިވެ، އެ ހައްގުތަކަށާއި މިނިވަންކަމަށް އިޙްތިރާމް ކުރުމާ، އެންމެހާ މީސްތަކުންގެ މެދުގައްޔާއި ޖަމާޢަތްތަކުގެ މެދުގައްޔާ އެކުވެރިކަމާއި އެއްބަޔަކު އަނެއްބަޔަކަށް އިޙްތިރާމް ކުރުމުގެ ރޫޙު އާލާ ކުރުމާ، އަނެކުންނާ ތިމާޔާ ދެމެދު ހުންނަ ތަފާތުތައް ބަލައިގަތުމުގެ އުސޫލު ދެމެހެއްޓުމަށް މަސައްކަތް ކުރުމާ، ދިވެހިރާއްޖޭގެ ސިޔާދަތާއި ރައްޔިތުންގެ އެއްބައިވަންތަކަމާއި އަމަން އަމާންކަމާއި ރައްކާތެރިކަމާއި ގައުމުގެ ޝަރަފު ހިފެހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރުމާ، އިސްލާމް ދީނުގެ އަސްލަކާ ޚިލާފުނުވާ ގޮތުގެ މަތީން ދިމިޤުރާތީ އުސޫލުތަކާއި ގޮތްތައް ކުރިއެރުމަކީ ކޮންމެ ރައްޔިތެއްގެ މަސްއޫލިއްޔަތެއްކަމަށް ބަޔާންކޮށްފައި އޮތް ހިނދު، އަދި ސިޔާސީ ޕާޓީތަކުން ސިޔާސީ ހަރަކާތްތައް ހިންގާއިރު، ގާނޫނު އަސާސީއާއި ގާނޫނު ނަންބަރު 4/2013 ސިޔާސީ ޕާޓީތަކުގެ ގާނޫނުން ކަނޑައެޅިފައިވާ އިންތަކުގެ ތެރޭގައި އެފަދަ ހަރަކާތްތައް ހިންގުމަކީ ގައުމުގެ މަސްލަހަތާ އަމަން އަމާންކަމަށް މުހިއްމު ކަމެއް ކަމަކަށް ވެފަ، ސިޔާސީ ޕާޓީގެ ގާނޫނުގެ 45 ވަނަ މާއްދާޔާ ޚިލާފަށް ބައެއް ސިޔާސީ ޕާޓީތަކުން ސިޔާސީ ހަރަކާތްތައް ހިންގާ މަސްލަހަތު ނަގާލާ، ގާނޫނުގަ ކަނޑައެޅިފައިވާ އުސޫލުތަކާ ހަމަތަކާ ޚިލާފަށް ހިންގަމުންދާ ގާނޫނާ ޚިލާފް ސިޔާސީ ހަރަކާތްތަކުގެ ސަބަބުން މާލޭގަ ދިރިއުޅޭ އެތައް ހާސް ރައްޔިތުންނަށް އެކަމުގެ ދަތި އުނދަގޫތައް ތަހައްމަލު ކުރަން ޖެހިފައިވާތީ، އެފަދަ ފަރާތްތަކުން ހިންގަމުން ގެންދާ ގާނޫނާ ޚިލާފް ކަންކަން ހުއްޓުވާ، އެފަދަ ފަރާތްތަކާމެދު ދައުލަތުގެ ކަމާ ގުޅުންހުރި އިދާރާތަކުން ގާނޫނާ އެއްގޮތަށް ފިޔަވަޅު އެޅުމަށް ގޮވާލާ، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 189 ވަނަ މާއްދާގެ ދަށުން މި ޤަރާރު އަޅުގަނޑު ހުށައެޅިން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ޤަރާރަށް ބަހުސްކުރުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 4 ގަޑިއިރު. އެއީ ޕީއެންސީ 2 ގަޑިއިރާ 35 މިނެޓު، އެމްޑީޕީ 33 މިނެޓު، އެމްޑީއޭ 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓު، އެމްއެންޕީ 12 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގެންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. އާދެ، މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހުރާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަނާރާ ނައީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިއަދު މި ހުށައެޅިފައިވާ ގަރާރަށް ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ވަރަށް މުހިއްމު ނުކުތާއެއް ފާހަގަކޮށްލަން ބޭނުންވޭ. ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އުފައްދަވާފަ ވަނީ ތަފާތު އެކި ސޫރައިގަ އަދި ވިސްނުން ވެސް ތަފާތު. މި އަޅުގަނޑުމެން ކޮންމެ އިންސާނަކީ ތަފާތު ވިސްނުމާ ފިކުރުގެ ބައެއް. އެގޮތުން ރާއްޖޭގަ ވެސް މިވަނީ ވެރިކަމުގެ ނިޒާމް ހިންގުމަށް ވެސް ސިޔާސީ ތަފާތު ފިކުރުތައް ވެސް އުފެދިފަ، ތަފާތު ސިޔާސީ ސިޔާސަތުތަކާގެން އެކި ޕާޓީތައް މިވަނީ އުފެދިފަ. އަދި ކޮންމެ ޕާޓީއަކީ ވެސް ހަމަ ވެރިކަން ކުރަން ވެސް ބޭނުންވާ ޕާޓީތަކެއް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ ހަގީގަތަކީ ވެރިކަން ހޯދުމަށް މަސައްކަތް ކުރާއިރުވެސް އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ގައުމަށް ހެޔޮ އެދިގެން މަސައްކަތް ކުރާ ބަޔަކަށް ވާންޖެހޭ. ގައުމަށް ވަރަށް ހެޔޮ އެދޭ، ގައުމުގެ ހުރިހާ ކަމަކަށް ވެސް ރިއާޔަތް ކޮށްގެން މަސައްކަތް ކުރާ ބަޔަކަށް ވާންޖެހޭ. އެހެންނަމަވެސް، މިހާރު އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ވެސް އެބަ ފެނިގެންދޭ، މި ކުޑަކުދިންގެ ހައްގުތަކަށް ބަލާލުމެއް ނެތް، ބޮޑެތި މީހުންގެ އުމުރުން ދުވަސްވީ މީހުންގެ ހައްގުތަކަށް ބަލާލުމެއް ނެތި، ވަރަށް އަޑުގަދަކޮށް، ވަރަށް ބާރަށް މުޅި ސަރަހައްދަށް އަޑުއިވޭ ވަރަށް ހަމަ އާއްމު އިޖްތިމާއީ މިންގަނޑުތަކާ ހިލާފް ވާހަކަތައް ވެސް ބައެއް މުޒާހަރާތަކާ، ބައެއް ސިޔާސީ އެއްވުންތަކުގަ ދެކެވުން ދާކަން މީ ވަރަށް ހިތާމަޔާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން މިކަން. މި ކަންކަން އިސްލާހު ވާންޖެހޭ. ގައުމާ މެދު އެންމެން ވެސް ވިސްނަން ޖެހޭ. ހަގީގަތުގަ ގައުމުގެ ވެރިކަމަށް އަންނަ ބަޔަކު އަދި އަމްދުން ރައްޔިތުންގެ ހައްގުތަކާ މެދު ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. މިހާރު ކުޑަ ކުދިން ވެސް އެބަ އަހާ އިއްޒަތްތެރި ރައީސް، މިވެނި ބަހެއްގެ މާނަޔަކީ ކޮބާހޭ، މިވެނި ބަހެއްގެ މާނަޔަކީ ކޮބާހޭ؟ އެއީ ހަގީގަތުގަ އާއްމު އިޖްތިމާޢީ މިންގަނޑުތަކާ ހިލާފު ބަސްތައްވެސް ބޭނުން ކުރަމުން އެބަ ދޭ. އެހެމަ އެކަންކަމަކީ އަސްލު އަޅުގަނޑުމެން އެންމެން ވެސް ސިޔާސީ މައިދާނުގަ ހަރަކާތްތެރިވާ އެންމެން ވެސް ސިޔާސީ ބައްދަލުވުންތަކުގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. އެއީ އަބަދުވެސް އިޖްތިމާޢީ ފޭރާން ރަނގަޅުކުރަން އުޅޭ ބަޔަކަށް އަޅުގަނޑުމެން އެންމެން ވެސް ވާން ޖެހޭ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނީ މިގޮތަށް ކަންތައްތައް ކުރަމުން ދާއިރު، ހަގީގަތުގަ ދިވެހި ރާއްޖެ ފަދަ ގައުމުތަކަކީ ވަރަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ވަރަށް ބޮޑަށް ގައުމުގެ މުސްތަޤްބަލާ މެދު. ކޮންމެ ވެރިކަމެއް ވެސް މި އަންނަނީ 5 އަހަރަށް. އެހެމަ 5 އަހަރު ވެރިކަން ކުރުމުގެ ފުރުސަތު ރީތި ގޮތުގަ ދިނުން އެއީ އެ ކޮންމެ ވެރިކަމަކަށް ވެސް ރައްޔިތުންނަށްޓަކާ އެ ވެރިކަމަކުން ވީ ވައުދުތައް ފުއްދުމަށް ވެސް ވަގުތު ލިބި ކަންކަން ކުރުމަށް މަގު ތަނަވަސްވެގެން ދާނެ ކަމެއް. މި އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ބައެއްފަހަރު މިސާލަކަށް މި ވަރަށް ފަހުން ނެގިގެން ދިޔަ ފެންނަ ނުފެންނަ ވޯޓާ ގުޅިގެން ތަފާތު ވާހަކަތައް ދެކެވި ރައްޔިތުންގެ ޝުޢޫރު އެ ވޯޓުގަ ވެސް އެ ފާޅުކޮށްފަ ވަނީ. އެހެން ނަމަވެސް އޭގެ މާނައެއް ނޫން، ވެރިކަމަށް އެއްވެސް ބަދަލެއް އަންނަން ޖެހޭކޭ. ވެރިކަން މިއޮތީ ރައްޔިތުން 5 އަހަރަކަށް ހޮވާފަ. ކޮންމެ ވެރިކަމެއް ވެސް 5 އަހަރަކަށް ހޮވާއިރު، އެ 5 އަހަރުގެ މުއްދަތު ރީތި ގޮތުގަ ވެރިކަމަށް އަންނަނީ މި ވައުދުތަކެއް ވެގެން އެ ވައުދުތައް ފުއްދަން ވަގުތު ވަރަށް ބޮޑަށް ދޭން ޖެހޭ. އެހެންވީމަ، ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، މި ކީރިތި ޤުރުއާންގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، އަލް-ޙުޖުރާތު ސޫރަތުގެ 13 ވަނަ އާޔަތުގަ، وَجَعَلْنَاكُمْ شُعُوبًا وَقَبَائِلَ لِتَعَارَفُوا إِنَّ أَكْرَمَكُمْ عِندَ اللَّهِ أَتْقَاكُمْ. ތިޔަބައިމީހުން ލެއްވިއޭ އެކި އެކި ޤަބީލާތަކާ، އެކި އެކި ޢާއިލާތަކަށް، އެކި އެކި ފިކުރުގެ މި މީހުން ގޮތުގަ ލެއްވިއޭ، އެއީ އެއްބަޔަކު އަނެއްބަޔަކަށް ތަޢާރަފް ވުމަށްޓަކައޭ. އަދި އެންމެ މާތް މީހަކީ އެންމެ ތަޤްވާވެރި މީހާއޭ. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނުން ތަފާތު ވިޔަސް، ކޮންމެ ކަމެއްގަ ވިސްނުމާ ހިޔާލު ތަފާތު ވިޔަސް، ތަފާތު ސިޔާސަތުތަކަށް ތާއީދު ކުރެވުނަސް، އަޅުގަނޑުމެން ވާންޖެހޭ އެއްބަޔަކު އަނެއްބަޔަކަށް ވަރަށް އިޙްތިރާމް ކުރާ، ގައުމަށް ހެޔޮ އެދިގެން މަސައްކަތް ކުރާ، ގައުމުދެކެ ލޯބިވާ ބަޔަކަށް. ޝުކުރިއްޔާ ދޭ ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހަމަ ހައިރާންވޭ. އަޅުގަނޑު ހައިރާންވޭ ސިޔާސީ ޕާޓީތަކުން ގާނޫނާ ހިލާފަށް، އާއްމު އިޖްތިމާޢީ މިންގަނޑާ ހިލާފަށް ކަމެއް ކުރައްވާ ކަމަށް ޕީއެންސީގެ ފަރާތުން، ޕީއެންސީގެ މަޖިލިސް މެމްބަރުން މިތަނަށް ހުށަހަޅުއްވާތީ އަޅުގަނޑު ހަމަ ހައިރާންވޭ. އިއްޒަތްތެރި ރައީސް، ދިވެހި ރައްޔިތުންނަކީ އެހާ ހަނދާން ބަލި ބައެއް ކަމަށް ދެކުމަކީ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ މޮޔަކަން. އިއްޒަތްތެރި ރައީސް، މީގެ އެންމެ ދެތިން އަހަރު ކުރިން، މީގެ އެންމެ ދެތިން އަހަރު ކުރިން މާލޭގެ އެންމެ ބޮޑު މަޖީދީ މަގާ ބޮޑުތަކުރުފާނު މަގުގަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެންނާ އަވަށްޓެރި ގައުމެއް. އަޅުގަނޑުމެންނާ އަވަށްޓެރި، އަޅުގަނޑުމެންނަށް އެންމެ އެހީތެރިވެދޭ، މަދަދުވެރިވާ އެންމެ ބޮޑު އަވަށްޓެރި ގައުމުގެ ބޮޑުވަޒީރުގެ މާލި ހަދާގެން އިއްޒަތްތެރި ރައީސް، މާލި ހަދާގެން، ކާޓޫނު ހަދާގެން ޕެރޭޑު ކުރި ބައެއް. މާލޭގަ ޕެރޭޑު ރޭވި ބައެއް އިއްޒަތްތެރި ރައީސް މި ދައްކަނީ ސިޔާސީ ޕާޓީތަކުން އާއްމު އިޖްތިމާޢީ މިންގަނޑާ ހިލާފުވާ ވާހަކަ. އިއްޒަތްތެރި ރައީސް ހައިރާން ވާންޖެހޭ ނޫންތޯ؟ މިތާގަ މިތިއްބެވި ޕީއެންސީގެ މެމްބަރުންގެ ވިސްނުންތޯ ބަދަލުވީ؟ ނޫނީވިއްޔާ ދިވެހި ރައްޔިތުންނަކީ މޮޔައިން ކަމަށް، އެހާ ހަނދާން ބަލި ބައެއް ކަމަށް ހަމަ ހީފުޅު ކުރައްވަނީތޯ؟ އިއްޒަތްތެރި ރައީސް، ސިޔާސީ ޕާޓީތަކުން ގާނޫނު ހިފަހައްޓަން، ގާނޫނު ދަމަހައްޓަން ޖެހެނީކީއެއް ވަކި ބަޔަކު ވެރިކަމުގަ އޮންނަ އިރަކުއެއް ނޫން. އިއްޒަތްތެރި ރައީސް، މިއުޅެނީ ދިވެހި ދައުލަތް، މުޅި ދައުލަތް އިއްޒަތްތެރި ރައީސް ސޯފާއެއްގަ ޖެހި މުޅި ދައުލަތް ހަރާބުވަނީ މިއޮއް. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ މި ގާނޫނު އަސާސީން ކަށަވަރުކޮށްދޭ އެބަ އާއްމު އިޖްތިމާޢީ މިންގަނޑުތަކާ އެއްވަރަށް ދިވެހި ރައްޔިތުންގެ އަސާސީ ހައްގު، ދިވެހި ރައްޔިތުންގެ ނޫސްވެރިކަމުގެ މިނިވަންކަން މި ގާނޫނު އަސާސީން އަޅުގަނޑުމެންނަށް ކަށަވަރުކޮށްދޭ. ކީއްވެތޯ އެފަދަ ގަރާރެއް މިތަނަށް ހުށަނާޅުއްވަނީ؟ ކީއްވެތޯ އަދަދު ނޫހަށް ރެއިޑް ކުރެއްވި ވާހަކަ ނުދައްކަވަނީ؟ ކީއްވެތޯ އަދަދު ނޫހުގެ ނޫސްވެރިންގެ ޕާސްޕޯޓް ހިފަހައްޓާފަ އޮތް ވާހަކަ ނުދައްކަވަނީ؟ ކީއްވެތޯ ދިވެހި ރައްޔިތުންނަށް ކަށަވަރުކޮށްދޭންޖެހޭ އަސާސީ ހިދުމަތްތައް ކަށަވަރު ނުކޮށްދީގެން، އެ ރައްޔިތުންނަށް ހަމަހަމަ ފުރުސަތު ނުލިބިގެން، ރައްޔިތުން މަގުމައްޗަށް ނުކުންނަން ޖެހޭ ހާލަތު މެދުވެރިވި ސަބަބު، އިއްޒަތްތެރި ރައީސް، އެ ސަބަބުގެ ވާހަކަ ނުދައްކަވަނީ ކީއްވެތޯ؟ އެ ސަބަބަކީ މި ސަރުކާރު، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އޭނާގެ އައުވާނު މި ކެބިނެޓު، އިއްޒަތްތެރި ރައީސް، ކޮބާތޯ އެ ވާހަކަ؟ މި ގަރާރުން އަޅުގަނޑަކަށް ނުފެނޭ. އިއްޒަތްތެރި ރައީސް، ސިޔާސީ ޕާޓީތަކުން މަގުމައްޗަށް ނުކުންނަން ޖެހެނީ ސިޔާސީ ޕާޓީތަކަށް އެމީހުންގެ އިހްތިޖާޖު އެހެން ގޮތްގޮތަށް ފާޅުކުރާނެ ފުރުސަތު ދިވެހި ދައުލަތުން މި ސަރުކާރުން ފަހިކޮށް ނުދޭތީ. އިއްޒަތްތެރި ރައީސް، އިއްޔެ މި ރައްޔިތުންގެ މަޖިލީހުން ބޭރުކޮށްލީ ގަރާރެއް، ޕީއެސްއެމްއިން ސިޔާސީ ޕާޓީތަކަށް ހަމަހަމަ ފުރުސަތު ނުދޭތީ އަޅުގަނޑުމެން ހުށަހެޅި ގަރާރު ބޭރުކޮށްލީ އިއްޔެ. އެހެންނަމަވެސް މި ދައްކަނީ މަގުމަތީގަ އިއްޒަތްތެރި ރައީސް ސިޔާސީ ޕާޓީތަކުން ކުރާ އިހުތިޖާޖުތަކުގަ އާއްމު އިޖްތިމާޢީ މިންގަނޑު ނުހިފެހެއްޓޭ ވާހަކަ. ކޮންކަހަލަ ވާހަކައެއްތޯ އިއްޒަތްތެރި ރައީސް؟ މި ދައްކަން މިއުޅޭ ވާހަކަ ވާންޖެހޭ، ވަށާޖެހޭ ވާހަކައެއްކަން. އިއްޒަތްތެރި ރައީސް، ދިވެހި ރައްޔިތުންގެ ހައްގުތަކުގެ ވާހަކަ އަޅުގަނޑުމެން އެންމެން ވެސް މި ދައްކަނީ. ސިޔާސީ ޕާޓީތަކުން ވެސް އެ ދައްކަނީ. ސަރުކާރުން ވެސް ދައްކާ ކަމަށް އެ ވިދާޅުވަނީ. އެހެން ނަމަވެސް އިއްޒަތްތެރި ރައީސް، މީގެ އެއްވެސް ކަމެއް ކަށަވަރެއް ނުކުރެވޭ. ދިވެހި ރައްޔިތުން އަސާސީ ހައްގެއް ހޯދަން އިއްޒަތްތެރި ރައީސް ނޫހަކަށް ދިޔައިމާ، ހޯމް މިނިސްޓަރު ވަޑައި މި ވިދާޅުވަނީ ޒާތީ މައުލޫމާތު، ވިކްޓިމްސްގެ ޒާތީ މައުލޫމާތު ހާމަކުރަމުން އެ ގެންދަނީ އިއްޒަތްތެރި ރައީސް. ސިޔާސީ ޕާޓީތަކުން ގާނޫނާ ހިލާފުވާ ވާހަކަ ދައްކާއިރު އިއްޒަތްތެރި ރައީސް، މިހާރު ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީގެ އެތެރޭގެ އިންތިހާބެއް އެބަ ކުރިއަށް ދޭ. ދާއިރު އަޅުގަނޑުމެންނަށް މި އިނގެނީ އިއްޒަތްތެރި ރައީސް ޑީއެންއާރުގެ ޑާޓާ ބޭނުން ކުރައްވައިގެން، ޑީއެންއާރުގެ ޑާޓާ ކަހާލައިގެން ޕީއެންސީއަށް އަޅުގަނޑުމެންގެ އެތައް މެމްބަރުންނެއް ގެންގޮއްސަ އެބައޮތޭ އިއްޒަތްތެރި ރައީސް. މި ވާހަކަ ކީއްވެތޯ ނުދައްކަވަނީ؟ ސާބިތުކޮށް ހެއްކާއެކު ފެންނަން ހުރި ކަންކަން މި ހުންނަނީ އިއްޒަތްތެރި ރައީސް. ސިޔާސީ ޕާޓީއަކުން ކުރި ކަންކަން ނޫންތޯ؟ ކީއްވެތޯ އެ ވާހަކަ ނުދައްކަވަނީ؟ އެހެން ވީމާ އިއްޒަތްތެރި ރައީސް، މީހަކު ބުނާ ބަހެއް، މީހަކު އަމާޒުކުރާ ބަސް މަގަކުންނެއް ނޫން ސިޔާސީ ޕާޓީއެއްގެ މި އާއްމު އިޖްތިމާޢީ މިންގަނޑާ ހިލާފުވާން ސިޔާސީ ޕާޓީއަކުން އަމަލު ކުރަނީކީއެއް. އިއްޒަތްތެރި ރައީސް، ސިޔާސީ ޕާޓީތަކުން ކުރާ އެންމެ ހުތުރު އަމަލަކީ ވައްކަން. ވައްކަން. މި ސަރުކާރުން އަޅުގަނޑުމެންނަށް މި ނޫން ކަމެއް ނުފެނޭ އިއްޒަތްތެރި ރައީސް. ފުށިދިއްގަރު ފަޅު ހިއްކަމުން އެ ދަނީ ވައްކަން ކުރަން. އިތުރު މަގެއް ނެތުނީމާ، އިތުރު ޕްރޮޖެކްޓެއް އެހެން ރަށަކު ނުހިންގޭތީ، ވައްކަން ކުރަން ކަޓު ނަގަން ހިންގަނީ އިއްޒަތްތެރި ރައީސް. މިހާރު ވެސް އެ ދަނީ ކުރިއަށް، ބާރު ސްޕީޑުގަ ކުރިއަށް، މާލޭގަ ގޯތި ލިބުން ފަރާތްތައް، އެހެން ރަށްރަށުން ގޯތި ލިބުން ފަރާތްތައް އަސާސީ ހިދުމަތަށް ޖެހިފަ އިއްޒަތްތެރި ރައީސް. ބައެއް ރަށްރަށުގަ އެމްޑީޕީގެ ސަރުކާރުން ނިންމާފަ ދިޔަ ނަރުދަމާ އަދި 2 އަހަރުވީ ހޮޅި އަޅާނުލާ، ގުޅާނުލާ ގެތަކަށް އިއްޒަތްތެރި ރައީސް މި ދައްކަނީ އާއްމު އިޖްތިމާޢީ މިންގަނޑުގެ ވާހަކަ. ފުރަތަމަ ހޮޅި އަޅާ ދެއްވާ، ފެން ބޮވޭނެ ގޮތް ހައްދަވާ ދެއްވާ، ނިންމަވާފަ ހުރި ޕްރޮޖެކްޓްތައް ގެތަކާ ގުޅާލަ ދެއްވާ އިއްޒަތްތެރި ރައީސް. އެ އެއްވެސް ކަމެއް ނުކުރައްވާ މި ދައްކަނީ އަދިވެސް ސިޔާސީ ޕާޓީތަކުގެ ވާހަކަ. ރައްޔިތުން ކަންކަން ކުރާ ގޮތް ގޯސްވާ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ފުރަތަމަ އިސްލާހުވާން ޖެހޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު މި ހުށަހެޅިފައިވާ މި ގަރާރަށް ސިޔާސީ ޕާޓީތަކުން ކަންތައްތައް ކުރާ ގޮތާ ބެހޭ ގޮތުން މި ހުށަހެޅިފައިވާ ގަރާރަށް އަޅުގަނޑު ހަމަ ފުރިހަމަ ތާއީދު ކުރަން. އިއްޒަތްތެރި މެމްބަރު ސައްތާރަށް ހަމަ ޝުކުރު އަދާ ކުރަން މިފަދަ ގަރާރެއް މި ދަނޑިވަޅު މި ފުރުސަތުގަ ހުށަހެޅުއްވީތީ. އަޅުގަނޑު ދަންނަވާނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން 27 ވަނަ މާއްދާއިން ލިބިދީފަ ވާއިރު، މިނިވަންކަމާއެކު ފިކުރު ކުރުމާއެކު އިސްލާމް ދީނުގެ އަސްލަކާ ޚިލާފު ނުވާ ގޮތެއްގެ މަތިން ކޮންމެ ދިވެހި ރައްޔިތަކަށް ވެސް ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ލިބިގެން ވޭ. އަޅުގަނޑު ސުވާލަކީ އެގޮތަށްތޯއޭ މި ޚިޔާލު މި ދިވެހިރާއްޖޭގަ ފާޅުކުރެވެމުން މިދަނީ؟ ހަމައެއާއެއްކޮށް، 28 ވަނަ މާއްދާއިން ނޫސްވެރިކަމުގެ އެ މީހުންނަށް ލިބިގެންވާ މިނިވަންކަން އެބަ، 29 ވަނަ މާއްދާގެ ހަމަ އެބަ މައުލޫމާތު ހޯދުމަށް މައުލޫމާތު އަދި ސިޔާސީ ޕާޓީތަކުގެ މާއްދާ 30 ވަނަ މާއްދާ އެހެން ގޮސް އަޅުމެން 33 ވަނަ މާއްދާ ބަލާލާއިރު މި އެބައޮވޭ އެމީހެއްގެ ނަމާއި އަބުރު ރައްކާތެރިކުރެވިފަ އޮތުމުގެ ހައްގު ކޮންމެ މީހަކަށްމެ ލިބިގެންވާ ވާހަކަ. މި ހަމަ ގާނޫނު އަސާސީ. އެހެންވެ، މި ގާނޫނު އަސާސީގެ ކުރިއަށްދިޔަ ބައެއް މާއްދާތަކުން ބާރު ލިބިގެން އަނެއްބައި މާއްދާތައް ނަފީކޮށްފައެއް ނޫންތޯ، ނޫން އަޅުގަނޑުމެން ކުރިއަށް ދާން ޖެހެނީ. އެހެންވެ، އެ ވާހަކަ އިއްޒަތްތެރި މެމްބަރު މި ހުށަހަޅާފަ މިވަނީ. މި މައްސަލައިން ހައްލު ހޯދާދިނުމަށްޓަކާ ދިވެހިރާއްޖޭގަ މި މިނިވަންކަން ރައްޔިތުންނަށް ނުގުޅިގެން ދާ ނަމަ، އަދި ބައެއް ސިޔާސީ ޕާޓީތަކުގެ ހަރަކާތްތަކުގެ ސަބަބުން ޕާޓީތަކާ އަދި ރައްޔިތުންގެ ހައްގުތަކަށް އުނިކަން އަންނަ ގޮތަށް އަމަލުތައް ހިންގާ ނަމަ، އެކަންކަމާ ބެހޭ ގޮތުން އެކަންކަން ބަލާ، ދިރާސާކޮށް، ތަހުގީގުކޮށް، އެ އަމަލުތައް ހިންގާ ފަރާތްތަކާ ދެ ފިޔަވަޅު އެޅުމުގެ ބާރު ލިބިގެންވާ މުއައްސަސާތައް މި ގައުމުގަ އެބަހުރި. އެފަރާތްތަކުން އެކަންކަން ނުކޮށް ލަސްވާތީވެ، އެކަމާ ކަންބޮޑުވުން ފާޅުކޮށް، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ޚިޔާލު ހުރިގޮތް ބެލުމަށްޓަކާ މި ގަރާރު ހުށަހެޅީމަ، މި ވައްކަން ކުރާތީ ހުރާ، ވައްކަން ކުރާ ވާހަކަ ދެންމެ ދައްކާފަ އެ ވަޑައިގެންނެވި ބޭފުޅާ މިދިޔަ ދައުރުގަ މަޖިލީހުގަ ހުންނަވައިގެން ނޫނީ އެ ބޭފުޅުންގެ ސަރުކާރަށް އޮވެގެން މިތާނގަ ކުރި ކަންތައްތައް އޭރު އެ ބޭފުޅާ ހާމަކުރަން. މި ދިވެހި ރާއްޖޭގެ ތާރީހުގަ އެންމެ ބޮޑު ވައްކަން ކުރި ދައުރަކީ މިދިޔަ ދައުރު. ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙު ސަރުކާރުގަ. އެއީ ތާރީހުގަ ލިޔެވިގެންވާ އެއްޗެއް. ދެން އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ އެ ރެކޯޑު ދުވަހަކުވެސް މުގުރޭނެ އެހެން ބަޔަކު އަންނާނެހެން ވެސް. އަޅުމެން އަޑުއަހަން އަލީ ބާބާއެކާ 40 ޗޯރުންގެ ވާހަކަ. އެއަށްވުރެ މާ ނުލަފާކޮށް މިކަން ކޮށްފަވަނީ. މި ގައުމު އެއްކޮށް ލޫޓުވާލާފަ، ރައްޔިތުން ބިރުވެރިކަމުގެ ތެރެ ވައްޓާލާފަ ދިޔަ ސަރުކާރަކުން، އެ ސަރުކާރުގެ މެމްބަރުން މިއަދު މިތާނގަ ތިއްބަވާ، މި ބާވަތު ކޮންމެ ދުވަހަކު މަޖިލީހަށް ގަރާރު ވެސް ލާ. އެ ވިދާޅުވީ ޕީއެސްއެމްގެ ވާހަކަ. އެ ގަރާރަށް މި މަޖިލީހުގަ ބަހުސް ކުރި، ގަރާރު ބޭރުކޮށްލީ ބަހުސް ކޮށްފަ، އެ ބަހުސުގަ މި މަޖިލީހުގަ ބަހުސް ކުރޭ މެމްބަރުންގެ ތެރޭ 90% މެމްބަރުންނަށް ގަބޫލު ކުރެވޭ ޕީއެސްއެމް ހިނގަނީ ރަނގަޅަށްކަމަށް، އުސޫލުން ބޭރުން ކަމެއް ނުކުރާކަމަށް. އެހެންވީމަ ދެން އެ ބަހުސް ކޮށްފަ އެ ވޯޓެއް އެހީމަ އެ ބަލާ ނުގަންނަން ވޯޓު ދިނުމަކީ އެއީ މި މަޖިލީހުން ގަރާރު ބޭރުކޮށްލިއެއް ނޫންތާ. މަޖިލީހުން ކިތަންމެ ބިލެއް ކިތަންމެ ގާނޫނެއް ވެސް އިސްލާހު ކޮށްފަ އިސްލާހު ނުކޮށް ވެސް ބޭރު ކުރޭ. އެހެން ހަމަ އެ އުސޫލުގެ ތެރެއިން އެ ބިލު ބޭރުކުރީމަ އެ ވާހަކަ ވެސް އެ ދެއްކެވި ދެންމެ އިއްޒަތްތެރި މެމްބަރު. އެބޭފުޅުންގެ ސަރުކާރުތަކުގަ އަޅުމެން މި މުޖުތަމަޢުގެ ރައްޔިތުންނަށް ކިހާ ބޮޑެތި ބިރުވެރިކަން އިހުސާސް ކުރެވިފައިތޯ؟ މި ރާއްޖޭގެ ވެރިކަމަށް ވަޑައިގެންފަ، އަމިއްލަފުޅަށް އިސްތިއުފާ ދެއްވާފަ ވަޑައިގެން ޖެހިގެން އެއްދުވަސް ފަހުން މުޅި ގައުމުގަ ރޯކޮށްލީ ކޮން ސަރުކާރަކުންތޯ؟ ކޮން ބައެއްތޯ؟ ކޮން ފިކުރަކުންތޯ އެކަން ކުރެއްވީ؟ އެއީ ޕީއެންސީގެ ފިކުރުންތޯ؟ ދެން އެ ވިދާޅުވާ މުޒާހިރާއެއް މާލޭ މަޖީދީމަގު ކުރީ ޕީއެންސީއަކުން ނޫން. އެއީ އޭރުގަ ޕީޕީއެމް ކުރީ. ޕީޕީއެމްގެ ލީޑަރޝިޕަކީ އެއީ މުޅިން އެހެން ލީޑަރޝިޕެއް. އެ ލީޑަރޝިޕް މިއަދުވެސް މުޒާހިރާ ކުރަނީ މާލޭ މަގުތަކުގަ. އެއީ އަޅުގަނޑުމެންގެ ލީޑަރޝިޕަކުން ކުރި މުޒާހިރާއެއް ނޫން، އޮޅިވަޑައިގެން އުޅުއްވަނީ. ޕީޕީއެމްގެ ލީޑަރުންނަކީ އޭރު މިއަދުވެސް މަގުމަތީގަ މުޒާހިރާ ކުރައްވާ ލީޑަރުން. މީ މުޅިން އާ ޕާޓީއެއް، އާ ލީޑަރޝިޕެއް، އާ ފިކުރެއް. މި ފިކުރަކުން އެކަހަލަ ވިޔާނުދާ ކަމެއް ކޮށްފަކާ ނޯންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ އިސްލާހަށް މަސައްކަތް ކުރާ ފިކުރެއް. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވާލަނީ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް ވިދާޅުވީ ވަރަށް ބޮޑު އިތުރުފުޅެއް. މި ޕާޓީއަކުން ނޫން އެކަން ކުރީ. އެ މި ޕާޓީން ކުރި ކަމެއް ނޫން. އެ ވާހަކަ ދަންނަވާލީ. ހަމަ އެއާއެކު އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ އެއް ހަގީގަތަކީ، ދިވެހިންނަށް ކުރިއެރުން ހޯދާދިނުމަށްޓަކާ މަސައްކަތް ކުރާ ޕާޓީއެއްނަމަ، މިއަދު ހެނދުނު މިތަނަށް އެ ހުށަހެޅި ގަރާރު ހުށަހެޅި ނާޅާނެ. އެ މައްސަލަވެސް އެހެން ހުށަހެޅި ނޭޅިސް. އެ ވާހަކަވެސް ނުދެއްކޭނެ. އެ ވިދާޅުވި ގޮތަށް އަމަލު މިއަދު މިތާނގަ ކޮށްފި ނަމަ، އެ ބޭރު ނުކޮށް، އެ އަމަލު ކޮށްފި ނަމަ، ދިވެހި ރައްޔިތުންނަށް ބޭސްފަރުވާ ހުއްޓާލަންތޯ ޖެހެނީ، އާސަންދަ ހުއްޓާލަންތޯ ޖެހެނީ، އެންސްޕާ ހުއްޓާލަންތޯ ޖެހެނީ، ތައުލީމު ހުއްޓާލަންތޯ ޖެހެނީ، ތެޔޮ އެތެރެކުރުން ހުއްޓާލަންތޯ ޖެހެނީ، ރާއްޖޭގެ އިޤްތިޞާދު އެއްކޮށް ފުނޑާލާ ކަހަލަ އެއްޗެއް ދެންމެ މިއަދު ހުށަހެޅިގެން ދިޔަ ހެނދުނު. ދެން އެ ބޭރުކޮށްލީމަސް ބުނާނީ ކަލޭމެންނަކީ ދިވެހިން ދެކެ ލޯބިވާ ބައެއް ނޫނޭ. ނޫން. ވިޔަފާރިތައް ދެކެ ވެސް ލޯބިވޭ، ޓޫރިޒަމް ދެކެ ވެސް ލޯބިވޭ، ގައުމުގެ ތަރައްގީއަށް މަސައްކަތް ކުރަން ވެސް ބޭނުންވޭ އަޅުގަނޑުމެން. އެހެން މުޅިން ވެސް އެކަހަލަ ފީކަޅާ ކަންތައްތައް ކޮށްފަ، ރައްޔިތުން އޮޅުވާލަން މަސައްކަތް ކުރާތީ އަޅުގަނޑު އެކަން ކުށްވެރި ކުރަން. މި ގަރާރަށް އަޅުގަނޑު ހަމަ ފުރިހަމަ ތާއީދު ކުރާ ވާހަކަ، މި މައްސަލަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވަމުން އަޅުގަނޑު ހަމަ އިއްޒަތްތެރި މެމްބަރު ސައްތާރަށް ހަމަ ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މާފަންނު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު މުސްތަފާ އިބްރާހިމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ފުރަތަމަ ހަމަ މި ފެއްޓުމުގެ ކުރީގަ އަޅުގަނޑު ހަމަ އަޅުގަނޑުމެންގެ ޕާޓީގެ ލީޑަރަށް ދަންނަވާލަން ފަހަރެއްގަ ވަގުތުކޮޅެއް އިތުރަށް ބޭނުންވެދާނެ. މިއަދު މި ގަރާރު ހުށަހަޅުއްވާ ދެއްވި ކަމަށްޓަކާ އަޅުގަނޑު ހަމަ ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްސައްތާރު މުހައްމަދަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ވަރަށް މުހިއްމު މައްސަލައެއް މިވަގުތު. މިއަދު ވަރަށް މުހިއްމު މައްސަލައެއް މީ. އަޅުގަނޑުމެން މި އުމުރުން 25 އަހަރުގެ ހަގު ބޭފުޅުންނަށް ފަހަރެއްގަ މި ސިޔާސީ ޕާޓީ އުފެދިގެން އައި ގޮތާ، ޕާޓީ އުފެދިގެން އައި އިރުގަ މިކަންކަން ހިނގާ ދިޔަ ގޮތް ފަހަރެއްގަ ނޭނގިދާނެތީ ހިތަށް އެރީ މީ ވަރަށް މުހިއްމު ވާހަކައެކޭ، ދަނޑިވަޅެކޭ މި ވާހަކަ ކިޔާދޭން. މިއަދު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ މަލްޓި ޕާޓީ ސިސްޓަމަކަށް ދިޔުމަށްޓަކާ ބަޔަކު މީހުން މަގުމަތީ ހަރަކާތްތަކެއް ފައްޓާ، ދިވެހިރާއްޖޭގަ އަލިފާން ބޯޅަތަކާ އެއްޗިހި އުކާ، އަދި ރާއްޖޭގެ މި އަމަން އަމާންކަން ނަގާލާ، އަދި ދިވެހިރާއްޖޭގެ މިއޮތް ރީތި އަޚްލާގާ، މީހުންނަށް ކިޔަމަންތެރިކަމާއެކީގަ ތިބި ދިވެހި ރައްޔިތުންގެ އަޚްލާގާ ސުލޫކު ދުއްވާލާފަ އުފެދުނު ނިޒާމެއްގެ ތެރޭގަ އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ. އިނގޭތޯ؟ އެކަން އަޅުގަނޑު ހަނދާނަށް ގެންނަން ޖެހޭނެ. އެކަން ކުރި ބަޔަކީ އަޅުގަނޑުމެންގެ އެމްޑީޕީ. އިނގޭތޯ؟ މިއަދު ޕާޓީއެއް ގޮތުގަ 2005 ވަނަ އަހަރު ރަޖިސްޓްރީ ވެގެން ދިޔަ އެމްޑީޕީ. ފަހަރެއްގަ ވެދާނެ އަޅުގަނޑުމެން މިއަދު މި ބަހުސް ކުރަމުން ދާ ނުވަތަ ހަވާލާ ދެވޭ ގާނޫނު، ސިޔާސީ ޕާޓީ ގާނޫނު އައުމުގެ މި އަށެއްކަ އަހަރު ކުރީގަ އުފެދުނު ޕާޓީއަކަށް ވީމަ، އަދިވެސް އެ ޕާޓީއަށް މި ގާނޫނުގެ ތެރޭގަ މިއަދުވެސް އުޅެން ނޭނގިގެން އުޅެނީ ކަމަށް ވެދާނެ. އިނގޭތޯ؟ އެއީ އެ ޕާޓީ އުފެދިގެން އައި ގޮތް. އަޅުގަނޑުގެ ރަހުމަތްތެރިޔަކު، ވަރަށް ގާތް ރަހުމަތްތެރިޔަކު އެމްޑީޕީ އުފެއްދުމަށްޓަކާ، އޭރު ލަންކާގަ އުފެއްދުމަށްޓަކާ، ލަންކާގަ ބޭއްވި ފުރަތަމަ، އެމީހުން ކުރި ފުރަތަމަ ދަތުރުގަ ބައިވެރިވި. ބައިވެރިވެފަ އެނބުރި ހަމަ ދިޔަ ދުވަސް ނޫން، އޭގެ ދެތިން ދުވަސް ފަހުން އެނބުރި ރާއްޖެ ވަޑައިގެންފަ ވިދާޅުވި، މުސްތަފާ އެއްގޮތަކަށް ހެޔޮވާވަރު ބައެއް ނޫނޭ މި މީހުންނާ އެކީ ގުޅޭކަށް. މީ އެ ދުވަސް. އިނގޭތޯ؟ އެ ވާހަކަތައް ހަނދާނަށް ގެންނަން ވެގެން އަޅުގަނޑު ހަމަ މި ވާހަކަ މި ދައްކަނީ. އެއްގޮތަކަށްވެސް މި އެމްޑީޕީއޭ ކިޔާ ބައިގަނޑާ އެކީގަ އުޅޭކަށް ހެޔޮނުވާނެ. މި މީހުން ލަންކާއަށް ގޮއްސަ ވާހަކަ ދެއްކި މީހުންނާ ވާހަކަ ދެއްކިއިރު ދެއްކީ، އަޅުގަނޑުމެން އެ އެމްޑީޕީއަށް އަބަދުވެސް ދިވެހިރާއްޖޭގެ ރައްޔިތުން ނަންކުރަމުންދާ ލާދީނީ ވިސްނުމާ ފިކުރުގެ ތެރެއިން އުފެދިގެން އަންނަ އެއްޗެކޭ މީ. ހެޔޮނުވާނެ މުސްތަފާ މިކަން ނުކުރައްޗޭ. އިނގޭތޯ؟ އެއީ އެމްޑީޕީ. އިނގޭތޯ؟ ދެވަނަ ކަމަކަށް މި ޕާޓީ އުފެދިގެން އައިއިރުގަ އުފެއްދުމަށްޓަކާ އޭރު މި މަސައްކަތް ކުރަމުން ދިޔައިރުގަ އެތާ ހުރި އެއްބޭފުޅެއްގެ އަޅުގަނޑު ހަމަ ނަންވެސް ވިދާޅުވާނަން މިތާގަ، ނަންވެސް ދަންނަވާލާނަން. އެއީ ކަކާގެ، ގަލޮޅު ކަކާގެ އަލިބެ އަޅުގަނޑުމެން ކިޔަނީ. އަލިބެ އަޅުގަނޑު ގާތުގަ ބުނި، މުސްތަފާއޭ ތިމަންނަ އިނީމޭ މި އެމްޑީޕީ އުފެއްދުމަށްޓަކާ އެމީހުން މަޝްވަރާ ކުރަމުން ދިޔައިރު އެތަނުގެ ތެރޭގަ. އެމީހުންގެ ފުރަތަމަ ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ޗެއާޕާސަން ކަމަށް ވާދަ ކުރައްވާ މުހައްމަދު ނަޝީދު ދެންމެ އެމްޑީޕީގެ މެމްބަރު ވިދާޅުވި ގޮތަށް، އެ ބޭފުޅާ ވިދާޅުވިއޭ އެތާ އިންނަވާފަ ހައެއްކަ މީހުން މަރާލާށޭ. ރާއްޖެ ހައެއްކަ މީހުން މަރާލާގެން ނަމަވެސް މި ވެރިކަން ވައްޓާލާށޭ، ވައްޓާލާގެންނޭ އަހަރުމެންނަށް މިކަން ކުރެވޭނެ. މި ވިސްނުމާ ފިކުރުގެ ތެރޭގަ އުފެދުނު ބައެއްގެ ވާހަކަ ދައްކަން އަޅުގަނޑު މިއުޅެނީ. އިނގޭތޯ؟ މި ވިސްނުމާ ފިކުރު، މި ގައުމުގެ މީހުން މަރާލާފަވެސް، ޕާޓީގެ ވެރިކަމަށް އަންނަ މަސައްކަތް ކުރި ބައެއް، ދިވެހި ރާއްޖޭގެ އޮތް ކަރާމާތް ނައްތާލާފަ ވެރިކަމަށް އަންނަ މަސައްކަތް ކުރި ބައެއްގެ ވާހަކަ މި ދައްކަނީ. މި ވިސްނުމުގެ ތެރެއިން އުފެދިގެން އައި ޕާޓީއެއް ޕާޓީއަކީ. އެހެންވީމަ، މި ޕާޓީއަށް މިއުޅެނީ މި ގާނޫނު އުފަންވެގެން ދިޔާމަވެސް ގާނޫނާ އެއްގޮތަށް އަމަލު ކުރަން ނޭނގެ. އިނގޭތޯ؟ ނިޒާމީ މައްސަލައެއް ކަމަށް ގަބޫލެއް ނުކުރަން. އިނގޭތޯ؟ އަޅުގަނޑަކަށް މި ނިޒާމީ ކަމަކަށް ނުކުރަން. އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްދެއްވާ. އަޅުގަނޑު މިހާރު ނިޒާމީ މައްސަލައަކަށް ފުރުސަތު މިއަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ޕާޓީގެ އިސް ލީޑަރަކާ ދިމާލަށް ކުރީގެ ވެރިކަން ކޮށްފަހުރި ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަކު މީހުން މަރަން ގޮވާލި ކަމަށް ބުނެ އެ ވާހަކަ ދެއްކުމަކީ އެއީ އިއްޒަތްތެރި ރައީސް ބަލައިގަނެވޭނެ ކަމެއް ނޫން. ޝުކުރިއްޔާ. އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވީ، މިވެނި ބޭފުޅަކު ވިދާޅުވިއޭ، އެވެނި ބޭފުޅަކު ވިދާޅުވިއޭ، އެހެންވީމަ އިއްޒަތްތެރި މެމްބަރު، އެހެންވީމަ ނިޒާމީ ނުކުތާއެއް ކަމަކަށް އަޅުގަނޑު ބަލައެއް ނުގަންނަ. އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅު ކުރިއަށް ގެންގޮސް. ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑު ނިޒާމީ ނުކުތާއެއްކަމަށް ނޫނޭ އަޅުގަނޑު ހަމަ އޭރު ދެންނެވީ. އަޅުގަނޑު މި ހަވާލާ ދީފަ އަދި ނަންވެސް ބުނެފަ. އިނގޭތޯ؟ ނަންވެސް ބުނެފަ އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ އެއީކީ ނިޒާމީ މައްސަލައެއް ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އިނގޭތޯ؟ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑު މި ދަންނަވަނީ މި އިއްޒަތްތެރި މެމްބަރު ވަޑައިގެން ގޮނޑިކޮޅުގަ އިށީނދެވަޑައިގަންނަވާ. އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު ވަޑައިގެން ގޮނޑިކޮޅުގަ އިށީނދެވަޑައިގަންނަވާ. އިށީނދެވަޑައިގަންނަވާ އިއްޒަތްތެރި މެމްބަރު. މާފަންނު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ކުރިއަށް ގެންދަވާ. މި 12 މާޗް 2013ގަ އަމަލުކުރަން ފެށި ސިޔާސީ ޕާޓީ ގާނޫނުގަ ވަރަށް ސާފުކޮށް އެބަ ބުނެދޭ ޕާޓީގެ ތައާރަފް. ޕާޓީއަކީ ކޮންކަހަލަ އެއްޗެއްތޯ؟ އޭގަ މި ބުނަނީ ސިޔާސީ ޕާޓީއަކީ ރައްޔިތުންގެ ބަޔަކު ރަޖިސްޓްރީ ވެފައިވާ ވަކި އައިޑެންޓިޓީއެއް އޮތް ބައެއް ގޮތުގަ އެބައިމީހުންގެ އަމިއްލަ އިޚްތިޔާރާ މިނިވަންކަމުގަ ސުލްހަވެރިކަމާއެކީ. އިނގޭތޯ؟ މި ނުކުތާ ވަރަށް ބޮޑަށް ފާހަގަކުރަންވާނެ. ސުލްހަވެރިކަމާއެކީގަ ދިމޮކްރާތީ ހަމަތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން އުފެދިފަ އޮންނަ އެއްޗަކަށް ވާންޖެހޭނެ. އަޅުގަނޑު މި ދައްކަނީ މިއަދު މި ޕާޓީ ސިސްޓަމްގެ ތެރޭގަ މިދެންނެވި ސުލްހަވެރިކަމާ އެކީގަތޯ ޕާޓީގެ ހަރަކާތްތައް ހިންގަނީ. ނުހިނގާ ކަމަށް ވަންޏާ އެއާ ދޭތެރޭގަ ފިޔަވަޅު އަޅަން ޖެހޭނެ. މިދެންނެވި ދިމޮކްރާތީ އުސޫލުތަކުގެ ތެރޭގަތޯ ޕާޓީތައް މިއަދު ހިނގަމުން ދަނީ. އެހެންވެއްޖެ އެކަމާ ދޭތެރޭގަ ފިޔަވަޅު އަޅަން ޖެހޭނެ. ހަމަ އެއާއެކީގަ ސިޔާސީ މައިދާނުގަ ސިޔާސީ ކަންކަމުގަ ހަރަކާތްތެރި އުޅުމަށާ، މީގެ ދެވަނަ މާއްދާ ށަވިޔަނީގަ މި ގާނޫނުގަ ބުނެދޭ، ގާނޫނުގެ ހަމަތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ހިންގާ އަމަލާ އެ ޕާޓީގެ ނަމުގަ ހިންގާ އެފަދަ އަމަލުތަކަކީ ސައްހަ އަމަލު ކަމުގަ ބަލައިގަނެވޭނެ. ގާނޫނީ ހަމަތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ހިންގާ އަމަލުތައް. މިއަދު ގާނޫނާ ގާނޫނު އަސާސީއާ ޚިލާފަށް ހިންގާ އަމަލުތައް ހިންގާ ކަމަށް ވަންޏާ، އަނެއްކާވެސް އެއްކަލަ ސިޔާސީ ޕާޓީ ގާނޫނުގަ މާނަކޮށްދީފައި ގޮތާ ޚިލާފަށް ސިޔާސީ ޕާޓީތައް ހިންގަމުން ގެންދަނީ. އިއްޒަތްތެރި ރައީސް، އިސްލާމީ އުއްމަތެއްގަ އިސްލާމް ދީނާ ޚިލާފް ވާހަކަތައް ދައްކާ، އިސްލާމް ދީނާ ޚިލާފް ކަންކަން ހިންގާ، އެއްބަޔަކު އަނެއްބަޔަކަށް ދޭތެރޭގަ ދެބައޮޑުވުމާ، އެއްބަޔަކު އަނެއްބަޔަކު ނައްތާލަން ގޮވާލުމާ، އެއްބަޔަކު އަނެއްބަޔަކު ކޮށްގެން ނުވާނެ ކަންކަން ނުވަތަ ނުކުރާ ކަންކަމުގެ ބަދުނާމް ބޮލުގަ އެޅުވުމަކީ އިސްލާމް ދީން ހުއްދަ ކުރާ ކަމެއް ނޫން، ގާނޫނު އަސާސީ ހުއްދަ ކުރާ ކަމެއް ނޫން. އެއީ އަޅުގަނޑުމެންގެ ސިޔާސީ ޕާޓީގެ ގާނޫނު ހުއްދަ ކުރާ ކަމެއް ނޫން. މިކަންކަން ކުރާ ކަމަށް ބޭފުޅުންނާ ދޭތެރޭގަ ފިޔަވަޅު އަޅުއްވަން ޖެހޭ. އެއީ އަޅުގަނޑުމެންގެ ސަރުކާރަކަށް ކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑުމެން ހަމަ ރައްޔިތުން މަޖިލީހުގަ ބޮޑެތި ސިންގާހާ ފިރިހެނުންތަކަކާ އަންހެނުންތަކެއް މިތާ ތިބެގެން، އެތައް ދުވަހަކު ޒުވާބު މިތާކޮށް، އެތައް މަޝްވަރާތަކެއް ކުރުމަށްފަހުގަ ބޮޑެތި ގާނޫނުތައް ހަދާފަ ހަމަ ގާނޫނުތައް ގޯހީ ބާއޭ؟ ނޫން. އަޅުގަނޑުމެން މިއުޅެނީ ގާނޫނު ތަންފީޒު ނުކުރެވިގެން. އަޅުގަނޑުމެން މި ގަރާރުގަ މި ބުނަނީ އެކަން ކޮށްދެއްވާށޭ. އަޅުގަނޑު މި ބުނަނީ ގާނޫނު އަސާސީއާ ގާނޫނާ ޚިލާފަށް ހިނގާ ޕާޓީތަކާ މެދުގަ ފިޔަވަޅު އަޅުއްވާ ދެއްވާށޭ. ފިޔަވަޅު އަޅަން އެބަ ޖެހޭ. އެއީ މި ގަރާރު އަޅުގަނޑުމެންނަށް ހުށަހަޅުއްވާ ދެއްވި ބޭފުޅާ ވިދާޅުވާ ވާހަކައެއް. އެއީ ކުރަން މިއަދު ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ. އިއްޔެ މިތާ މި ދެންމެ ހަމަ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް ވިދާޅުވި ގޮތަށް، އަޅުގަނޑުމެންނަކަށް މިއަދުވެސް ގަބޫލެއް ނުކުރެވޭ، ސޯފާއެއް ހިފައިގެން ނުކުމެ، ސޯފާ ދަމާފަ، މުޅި މަގުތަކުގަ ހިނގާފަ، އެތާގަ މި އަޅުގަނޑުމެންގެ ވެރިޔާގެ ބޮލުގަ އިސްތަށިފުޅުގަ ނުކުރާ ކަމުގެ ތުހުމަތު އަޅުވައިގެން މި އިސްލާމް ދީނާ ޚިލާފު ވާހަކަތައް ގޮވާކަށް. އެއީ ކުރެވިގެން ވާނެ ކަމެއް ނޫން. އެކަން ކުރާ މީހުންނާ ދޭތެރޭ ފިޔަވަޅު އެޅެން ޖެހޭނެ. އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ، ރާއްޖޭގެ ސަރުކާރެއް އޮތްއިރު، އެ ސަރުކާރު ބަދުނާމްކޮށް، ރައްޔިތުންގެ މެދުގަ މި ފިތުނަ ފަސާދަ އުފެއްދުމަށްޓަކާ ޕޯޑިއަމްތަކުގަ ވާހަކަތައް ގޮވާ އެމްޑީޕީގެ އެ ހަރަކާތްތަކެއް އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ. އެއެއް ނޫން ސިޔާސީ ޕާޓީގެ ގަވާއިދު ބުނެދޭ ގޮތަކީ، އެއެއް ނޫން ސިޔާސީ ޕާޓީގެ ގާނޫނު ބުނެދެނީކީ. ސިޔާސީ ޕާޓީގެ ގާނޫނުގަ ވަރަށް ސާފުކޮށް ރީތިކޮށް އެ ބުނޭ، ސިޔާސީ ޕާޓީ ވާންޖެހޭނީ އޭރެއްގެ އޮންނަ ސަރުކާރަކާ ރައްޔިތުންނާ ގުޅުވާދޭ އެއްޗަކަށް. ސިޔާސީ ޕާޓީ ގާނޫނު ބުނޭ އެބަ. އެކަން ނުކުރެވޭ ކަމަށް ވަންޏާ، އަޅުގަނޑު މި ދަންނަވަނީ އެއީ ޕާޓީ ގާނޫނާ ޚިލާފަށޭ އެކަން އެ ކުރެވެމުން އެ ގެންދަނީ. ސިޔާސީ ޕާޓީގެ މި ގާނޫނު ހަމަ އޭގެ ތިންވަނަ މާއްދާގެ ހާގައި ބުނޭ، ވެރިކަމުގެ ނިޒާމުގެ ތެރެއަށް ރައްޔިތުންގެ ބޭނުންތަކާ ޝުޢޫރުތައް ވާސިލް ކުރެވޭނެ ގޮތަކަށޭ ޕާޓީތައް ހިންގަން ޖެހޭނެ. އެހެން މިއާ ޚިލާފަށް އަޅުގަނޑުމެންނަށް މިއަދު ޕާޓީތައް ފެންނަމުން މިދަނީ. އަޅުގަނޑުމެންނަށް ހަމަ އެ ގާނޫނުގައި ބުނޭ، ރައްޔިތުންގެ ޚިޔާލާ ފިކުރު މިނިވަންކަމާއެކު ބައްޓަން ކުރުމުގެ ޖާގަ ދޭންޖެހޭނެ ކަމަށާ، ތަފާތު ވިސްނުންތަކަށް ސިޔާސީ މައިދާނުގަ ޖާގަ ދިނުމާ، ޚިޔާލު ތަފާތުވުން އޮތަސް އެކީ އެއްބައެއް ގޮތުގަ ދިވެހި ގައުމު ދެމިއޮތުމަށް ބާރު އަޅަން ޖެހޭ ބަޔަކަށް ސިޔާސީ ޕާޓީތައް ވާންޖެހޭނެ. މިގޮތަށްތޯ މިއަދު ސިޔާސީ ޕާޓީތައް ހިނގަމުން ދަނީ؟ އެއީ އަޅުގަނޑުމެން ހަމަ ދިވެހި ރައްޔިތުން ސުވާލު އުފައްދަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރުން މިކަމާ ވިސްނަން ޖެހޭ ކަމެއް. ގައުމުގެ ސިޔާސީ ހަޔާތުގެ ވީހާވެސް ގިނަ ބަޔަކު ބައިވެރިކުރުމަށް ފުރުސަތު ދިނުން އެއީ ސިޔާސީ ޕާޓީގެ މަޤްޞަދަކަށް ވެގެން ދާއިރުގަ، ދެންމެ ހަމަ އިއްޒަތްތެރި މެމްބަރަކަށް ވިދާޅުވި، ޕާޓީއަށް މީހުން އިތުރުކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ޕީއެންސީން ކުރިން. އެއީ މިދެންނެވި މަޤްޞަދު ހާސިލް ކުރުމަށްޓަކާ. އެކަން ކުރުމުގަ އެ ވިދާޅުވި ފަދަ އެއްވެސް އަމަލެއް ނުހިނގާކަން އަޅުގަނޑުމެން ސަރުކާރުން ވަނީ ކަށަވަރު ކޮށްދީފަ، ޔަގީން ކޮށްދީފަ. އަޅުގަނޑު ޕާޓީން ވަނީ އެކަން ރައްޔިތުންނަށް ހާމަކޮށްދީފަ. އަޅުގަނޑުމެންގެ ޕާޓީން، އަޅުގަނޑުމެން މިއާ ސަރުކާރުން ނޫންތޯ ސިޔާސީ ޕާޓީތަކަށް މީހުން ވެއްދުމުގެ ނިޒާމް ހަރުދަނާ ކުރެވުނީ؟ އަޅުގަނޑުމެންގެ ޕާޓީން އޭރުގަ މީހުން ވައްދަމުން ދިޔައިރުގަ އިލެކްޝަން ކޮމިޝަނުން ކޮންމެ ބޭފުޅަކަށް މެސެޖެއް ދޭ. މެސެޖެއް ލިބިވަޑައިގަންނަވާނެ ބޭފުޅުންނަށް. އެ ބޭފުޅުން އެ މެސެޖް ބަލައިގަތީމަ އެއަށް އޯކޭ ޖެއްސެވީމޭ އެ ޕާޓީގެ މެމްބަރަކަށް ވެގެން ދިޔައީ. ކޮބާތޯ މީގަ ގޯހަކުން ހިނގާފައި ކަމަކީ؟ އެކަން ވެސް ރަނގަޅު ނުވީމަ ނޫންތޯ ސަރުކާރުން އިލެކްޝަން ކޮމިޝަނުގެ މެދުވެރިކޮށް ހަމަޖައްސާ ދެއްވީ އެމީހެއްގެ އީފާސް މެދުވެރިކޮށޭ ޕާޓީގެ ރައްޔިތަކަށް ވެވޭނެ. ނުވަތަ ޕާޓީގެ މީހަކަށް ވެވޭނެ. މި ހަރުދަނާ ނިޒާމްތައް ގެނެސްދެމުން މި ގެންދަނީ މިއަދުގެ ސަރުކާރު އަޅުގަނޑުމެންގެ މި ޕީއެންސީ މި ޕާޓީ. ކޮބާތޯ މީގެ ކުރީގަ ކަން ކުރި ބަޔަކު؟ ކޮބާތޯ އެކަން ކުރުމަށްޓަކާ މި ވެރިކަމަށް ހަވާލުވި ދެ ފަހަރު ވެރިކަން ކުރުވި އެމްޑީޕީގެ ހާލަތަކީ ކޮބާތޯ؟ އެމީހުން ވެރިކަން ކުރާ ކޮންމެ ފަހަރަކު، ދިވެހި ރާއްޖޭގެ ވެރިކަން ކުރާ ކޮންމެ ފަހަރަކު، ދިވެހި ރާއްޖެ ދަނީ ފުނޑާލާފަ. ދިވެހި ރާއްޖެ ވަނީ، ދިވެހި ރާއްޖެ އޮތް އަމަންކަމާ ސުލްހަވެރިކަމަށް ދަނީ ބުރޫއަރާފަ. އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ ރައްޔިތުންގެ އަޚްލާގާ، އަދަބާ، ސުލޫކް ދަނީ ނެތިކޮށްލާފަ. މިއެއް ނޫން އަޅުގަނޑުމެންގެ ސިޔާސީ ޕާޓީގެ ވިސްނުން ހުންނަން ޖެހޭ ގޮތަކީ. މިއެއް ނޫން ސިޔާސީ ޕާޓީތައް ހިންގަން ޖެހޭ ގޮތަކީ. މިއެއް ނޫން ސިޔާސީ ޕާޓީ ރާއްޖެ ގެނައުމުގެ މަޤްޞަދަކީ. މިއެއް ނޫން ސިޔާސީ ޕާޓީ ގާނޫނު އަޅުގަނޑުމެންނަށް ބުނެދޭ އެއްޗަކީ. އެހެންވީމަ މިއާ ޚިލާފަށް، މިދެންނެވި ގޮތާ ޚިލާފަށް ކުރިއަށް ގެންދާ ކަމަށް އަޅުގަނޑު މި ދަންނަވަނީ ސިޔާސީ ޕާޓީތަކާ ދޭތެރޭގަ ފިޔަވަޅު އަޅަން ޖެހޭނެ. ހަމަ އެ ގާނޫނަށް އަޅުގަނޑު ހަމަ އަނެއްކާވެސް އެނބުރި ދާއިރުގަ ގައުމުގެ ސިޔާސީ ހަޔާތުގަ ވީހާ ގިނަ ބަޔަކު ބައިވެރިކުރުމުގެ ވާހަކަ އިތުރަށް ދެން މި އަންނަނީ އެ ޕާޓީގެ ތިންވަނަ މާއްދާގެ އަށްވަނަ ނަންބަރުގަ މި ބުނަނީ ސިޔާސީ ޕާޓީގެ ބޭނުމުގެ މި ބުނެދިން ހަތް ކަންތައް ވާންޖެހެނީ ރައްޔިތުންނާ ދައުލަތުގެ މުއައްސަސާތައް ގުޅުވާދޭ ބަޔަކަށެއް ސިޔާސީ ޕާޓީތައް ވާންޖެހޭނީ. އެނޫން ގޮތަކަށް ސިޔާސީ ޕާޓީތައް ހިނގާ ކަމަށްވަންޏާ އެއީ ސިޔާސީ ޕާޓީއެއް ކަމަކަށް އަޅުގަނޑުމެންނަކަށް ބަލައެއް ނުގަނެވޭ. ހަމަ އެއާއެކީ ސިޔާސީ ޕާޓީގެ މަސްއޫލިއްޔަތުތައް ގާނޫނުގަ ބަޔާންކޮށްފަ އޮންނައިރުގަ ސިޔާސީ ޕާޓީގެ މަސްއޫލިއްޔަތުތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ ދިވެހިރާއްޖެ ހިނގާ ކޮންމެ ސިޔާސީ ޕާޓީއަކަށް އަންނަނިވި މަސްއޫލިއްޔަތު އަދާކުރަން ޖެހޭނެ. އޭގެ ތެރޭ ދިމޮކްރާތީ ހަމަތަކުގެ މަތިން ޕާޓީ ހިނގަން ޖެހޭނެ. ޑިމޮކްރަސީ ހަމަތަކެއްގެ މަތިންތޯ ދިވެހިރާއްޖޭގެ ޕާޓީތައް ހިނގަނީ؟ އެއީ އަޅުގަނޑު ސުވާލު އުފައްދަން ޖެހޭ. ދެފުށް ފެންނަ ގޮތަކަށް ބައްޓަން ކުރެވިގެންތޯ ސިޔާސީ ޕާޓީތައް ހިނގަނީ؟ ފައިސާ މުދާ އޮޑިޓްކޮށް ބެލެހެއްޓޭތޯ އަޅުގަނޑު ހަމަ ސުވާލު އުފައްދަން ޖެހޭ. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ މީގެ ހަމަ ދެތިން ރޭ ކުރީގަ އަޅުގަނޑުމެންގެ ޗެއާޕާސަން ކަމަށް ވާދަ ކުރަމުން މިހާރު ގެންދަވާ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް ޕޯޑިއަމްގަ ވިދާޅުވީ، އެމްޑީޕީގެ ލާރިއެއް ހެދި ނެހެދިއެއް ނޭނގެ. ތިމަންނަގެ ޗެއާޕާސަން ކަމެއްގަ އެކަން އެގޮތަށް ވިޔަކަ ނުދޭނަމޭ. ތިމަންނަމެންގެ އެމްޑީޕީގެ ދެފުށް ފެންނަ ގޮތަކަށް ނޫނޭ ހިނގަނީކީއެއް. ތިމަންނަގެ ޗެއާޕާސަން ކަމެއްގަ ދެފުށް ފެންނަ ގޮތަކަށް ޕާޓީ ހިންގާދޭނަމޭ. އަމިއްލަ އިއުތިރާފުން މި އެއްބަސްވަނީ ދިވެހިރާއްޖޭ ގާނޫނު، މި ޕާޓީގެ ގާނޫނާ ޚިލާފަށް ކަމަށް ޕާޓީ ހިންގަމުން ގެންދަނީ. އެހެންވީމަ، އަޅުގަނޑު މި ދަންނަވަނީ، މި ދެންނެވި ކަންކަން މިހެން ހުރުމާ އެކީގަ މި ޕާޓީތައް މި ގާނޫނު އަސާސީގެ ތެރެއިން ނުވަތަ ގާނޫނުގެ ތެރެއިން، ޕާޓީ ގާނޫނުގެ ތެރެއިން ހިންގޭ ގޮތް އެބަ ހަދާދޭން ޖެހޭ. ހަމަ އެއާއެކީގަ މި ދެންނެވި ގާނޫނުގެ ހަތްވަނަ މާއްދާ ހާގަ މި ބުނެދެނީ، އިސްލާމް ދީނުގެ އަސްލަކާ ޚިލާފްވާ ކަމެއް ހިންގުމަކީ ޕާޓީން ކޮށްގެން ވާނެ ކަމެއް ނޫނޭ. އިސްލާމް ދީނާ ޚިލާފް އެއްވެސް އަމަލެއް ހިންގުމަކީ ޕާޓީން ކޮށްގެން ވާނެ ކަމެއް ނޫނޭ. އެކަމަކުވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ޕާޓީތަކުން އެކަމަސް ކުރަމުން ދާތަން. ގާނޫނު އަސާސީއާ ގާނޫނާ ޚިލާފް އަމަލެއް ހިންގާގެން ނުވާނެ. އެކަންވެސް އަޅުގަނޑު މިދަނީ ޕާޓީތަކުން އަނެއް ކުރަމުން. ހަމަ އެއާއެކީ ކޮށްގެން ނުވާނެ ކަންތައްތަކުގެ ތެރޭގަ ގާނޫނުގަ އެބަ ބުނެދޭ ބިރުވެރިކަން، ރައްޔިތުންގެ ހިތުގަ ބިރުވެރިކަން އުފައްދާގެން ނުވާނެ. މިކަންވެސް ދަނީ ޕާޓީތަކުން ކުރަމުން. އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ރައްޔިތުންނަށް މިއަދު މަގުމައްޗަށް ނުކުމެންނާކަށް ނުކެރޭ ރޭގަނޑު ވެއްޖިއްޔާ. އަޅުގަނޑުމެން ދަރިން ގޮވައިގެން މި އާޓިފިޝަލް ބީޗާ ހިސާބަކަށް އަރާކަށް ނުކެރޭ، ޗާންދަނީ މަގަށް ވަންނާކަށް ނުކެރޭ، ބިރުވެރިކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން ތިބީ. އެހެން އެ ބިރުވެރިކަމުގެ ތެރޭގަ ގެންގުޅޭހާ ހިނދެއްގަ އަޅުގަނޑުމެން ދަންނަވަނީ އަޅުގަނޑުމެންގެ ޕާޓީތައް މި ހިނގަނީ މި ގާނޫނާ ޚިލާފަށޭ. ޕާޓީގެ ގާނޫނާ ޚިލާފަށް މިކަން ކުރާ ކަމަށް އަޅުގަނޑުމެން މީހުންނާ ދޭތެރޭގަ ފިޔަވަޅު އަޅަން ޖެހޭ. ޕާޓީގަ މި ކަންތައްތަކާ ޚިލާފްވާކަމަށް ވާނަމަ، ހަގީގަތުގަ ކޯޓް އަމުރެއް ނެރެގެން އެބަ ޖެހޭ މި ޕާޓީތައް އުވާލަން ވެސް. އެއީ ޕާޓީ އުވާލަން ޖެހޭ އިނގޭތޯ. ގާނޫނާ ޚިލާފަށް، ގާނޫނު އަސާސީއާ ޚިލާފަށް ހިންގާ ޕާޓީތައް މިއަދު މިއަދަށް އެބަ ޖެހޭ އުވާލުމަށްޓަކާ އިލެކްޝަން ކޮމިޝަނުން ހައިކޯޓަށް ވައްދަން. ވައްދާގެން މި ގާނޫނުގަ މި ބުނާ ގޮތަށް އެ ޕާޓީތައް އުވާލުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ފައްޓަން ޖެހޭ ކަމަށް ދަންނަވަން. އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ހިލްމީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު މި ހުށަހެޅިގެން ބަހުސް ކުރަމުންދާ ގަރާރު އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީއާ ސިޔާސީ ޕާޓީގެ ގާނޫނާ ޚިލާފަށް ބައެއް ސިޔާސީ ޕާޓީތަކުން އެކި އެކި ކަންތައްތައް ކުރަމުން ދާކަން އެއީ އަޅުގަނޑު މިހާރު ގަބޫލުކުރަންޖެހޭ ހަގީގަތެއް. ހަމައެކަނި މިހާރެއް ނޫން، ކުރީގަވެސް އެކަން އެގޮތަށް ކުރަމުން ދާކަން އަޅުގަނޑު ފާހަގަ 2004ކުން ފެށިގެން ނޫނީ 2005ކުން ފެށިގެން ވެސް އެކަން އެގޮތަށް ކުރަމުން ދޭ. އިއްޒަތްތެރި ރައީސް، އަބަދަކު އެ ކަންތައްތައް ތަހައްމަލް ކުރާކަށް ދިވެހި ރައްޔިތުންނަށް ފަސޭހައެއް ނުވާނެ. ބައެއް ހާލަތްތަކުގަ ބައެއް ފަހަރަށް އެހެން ތަހައްމަލް ކުރަން ޖެހުނު ކަމުގައި ވެސް، ހިތާ ދެކޮޅަށް ތަހައްމަލް ކުރަން ޖެހުނު ކަމަށް ވެސް، އަބަދު އަބަދު އެގޮތުގަ ތިބޭކަށް ރައްޔިތުން ބޭނުން ނުވާނެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް މިހާރު ފާހަގަކުރެވޭ އެއްކަމަކީ، ރައްޔިތުންގެ ތާއީދު ހޯދުމަށްޓަކާ އެންމެ ބޮޑަށް ބޭނުންވާ އެއްކަމަކީ، އެންމެ ހަޑިކޮށް، އެންމެ ވިޔާނުދާކޮށް މަގުމަތީގަ އުޅުންކަން ބައެއް ބޭފުޅުންނަށް ނޫނީ ބައެއް ޕާޓީތަކަށް ގަބޫލު ކުރެވުން. ޚާއްޞަކޮށް ޓީވީތަކުންނާ އަދި ނޫސްތަކުން މިކަހަލަ ކަންތައްތައް ކުރީމަ ރައްޔިތުންގެ ތާއީދު ލިބޭ ކަމަށް އެ ފަރާތްތަކަށް ގަބޫލު ކުރެވޭ ކުރެވުން. އެކަންތައްތައް ބަދަލު ކުރެވިގެން ނޫނިއްޔާމު އަޅުގަނޑުމެންނަށް މި ހެޔޮގޮތުގަ ގައުމާގެން ކުރިޔަށްދާން ފަސޭހައެއް ނުވާނެ. މީގަ އަޅުގަނޑުމެންގެ ބައެއް ރައްޔިތުން ވެސް އެ ބޭފުޅުންގެ ވިސްނުން ރަނގަޅު ގޮތުގަ ބައްޓަން ކުރަން ޖެހޭ. ވީހާ ބޮޑަކަށް ވީހާ ހަޑިކޮށް އުޅުނީމާ ތިމަންނަ ވަރަށް ތާއީދު ކުރަނޭ، ވަރަށް ބަރާބަރު ބަޔެކޭ، ވަރަށް މޮޅު ބަޔެކޭ ކިޔާ ހިސާބަށް އަޅުގަނޑުމެންގެ ވިސްނުން ބަދަލުވެގެން ދިޔުމަކީ އެއީ ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. އެކަހަލަ ކަންތައްތައް ކުރީމާ އަޅުގަނޑުމެންގެ ޅަދަރިންނަށް އެ ދެވެމުން ދަނީ ވަރަށް ނުބައި މެސެޖެއް. އަޅުގަނޑުމެން ކިތަންމެ ވަރުގަދަ ޕްރޮގްރާމްތަކެއް ދަރިން ރަނގަޅު ކުރަން ހިންގި ކަމުގައި ވިޔަސް އެކަންތައް ދާނީ އެންމެ ރަނގަޅަކަށް ނޫން. އިއްޒަތްތެރި ރައީސް، މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ވަރަށް ބޮޑު ކަމެއް. އަޅުގަނޑުމެން ހަމައެކަނި މިއަދު ދިރިއުޅެފަ މާދަމާ މަރުވެގެން ދިޔުން އެއީ މި ގައުމަށް އޮތް އެންމެ ރަނގަޅު ކަމަކަށް ނުވެދާނެ. އަޅުގަނޑުމެން މަރުވެގެން ދާންވާނީ އަޅުމެންގެ ޅަ ދަރިންނަށް އެ ހެޔޮގޮތުގަ އެ ކަންތައްތައް ވާސިލް ކޮށްދީފަ، އެ ރަނގަޅު ގޮތުގަ އެކުދިން އުޅެން ބައްޓަން ކޮށްދީފަ، އެކުދިން ރަނގަޅު ނަސޭހަތް، އެކުދިންނަށް ރަނގަޅު ނަމޫނާ އަޅުމެން ދައްކާދީފަ އަޅުމެން ދާންވާނެ. އެހެންކަމުން މިފަދަ ކަންތައްތައް ހުއްޓުމުގެ ގޮތުން ދައުލަތުގެ ކަމާބެހޭ ފަރާތްތަކުން ކުރަންޖެހޭ ކަންތައްތައް ކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ. ގާނޫނުއަސާސީއާ ސިޔާސީ ޕާޓީތަކާ ޚިލާފަށް ބަޔަކު ކަމެއް ކުރާކަމަށް ވެއްޖިޔާމު، އެ ކަމާބެހޭ އިދާރާތަކުން ވަގުތުން ވަގުތަށް ފިޔަވަޅު އަޅާގެން އެކަންތައް ހުއްޓުވެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރާތީވެ، ހަމަ އެއާއެކީގަ މި ގަރާރަށް ވެސް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހުށަހެޅިފަ މިއޮތް ގަރާރަށް އަޅުގަނޑު ތާއީދު ނުކުރާ ވާހަކަ ބުނަމުން އަޅުގަނޑު ފަށަން. ސަބަބުތަކެއް އެކަމުގަ ހުރީމަ. އަޅުމެން ގަބޫލުކުރަން ޖެހޭނެ ސިޔާސީ ޕާޓީތަކާ ބެހޭ ގާނޫނާ ސިޔާސީ ޕާޓީ އުފެދިގެން މިއަދާ ހަމަޔަށް އައިއިރުގަ ކަން ހިނގަމުން އައިގޮތް އިއްޒަތްތެރި ރައީސް ދިވެހި ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް ފެންނާނެ. އަދި މި ގަރާރު ޕީއެންސީއަށް ނިސްބަތްވާ ބޭފުޅަކު ހުށަހެޅީމަ އަޅުން ކުޑަކޮށް ހައިރާންވެސްވި، ކަންބޮޑުވެސް ވާ ކަމެއް. އަޅުން ހިތަށް އަރަނީ މީގެ ދެ އަހަރު ކުރިން އެބޭފުޅާ ޕާޓީގަ ނޫނިއްޔާ މަޖިލީހުގަ ނެތީމަ ފަހަރެއްގަ ނެތާ، އެހެނަސް ޕާޓީގަ ހުންނެވިކަން އަޅުން ގަބޫލުކުރަނީ. އަޅުމެންނަށް މިކަންކަން ފެނިގެން އައި. އައިސް މިއަދާ ހަމަޔަށް އައިމަ މިއަދު މުޒާހަރާ ކުރުން މިވަނީ ހަޑިކަމަކަށް، ގާނޫނާ ހިލާފު ކަމަކަށް. އެއްބޭފުޅަކު ތެދުވެ ގުރުއާނުން އާޔަތެއް ކިޔާދީފި އަޅުމެން. އަނެއްބޭފުޅަކު ވިދާޅުވަނީ ބުންޏޭ ބުންޏޭ ކިޔާ މީހުންގެ ބޮލުގަ ތުހުމަތު އެޅުމަކީ ކުރަން ހެޔޮވާވަރު ކަމެއް ނޫން. ފަހަތުން އެ ވިދާޅުވަނީ މީނި މީހަކު ބުންޏޭ، އޭނަ ބުންޏޭ، ހަމީހުން މަރާލާނެ މިކަން ވާނެ. މި މަޖިލީހުގަ ދައްކާ ވާހަކަ. ހަމަ ބުންޏޭ ބުންޏޭ. އިއްޒަތްތެރި ރައީސް، މި އަޅުން ދައްކަން ބޭނުންވާ ވާހަކައެއްގެ ވާހަކަ އަޅުން މިއަދު ދައްކަން. މި ދުވަހަކުވެސް ސޯފާގެ ވާހަކަ ނުދައްކާނަމޭ ހިތުގަ އަޅުގަނޑު އަޒުމް ކަނޑައަޅައިގެން. އެހެންނަމަވެސް ދުލުގަ ހިފާ ދަމަންޏާ ދެން ކޮންމެސް އެއްޗެއް އިއްޒަތްތެރި ރައީސް ބުނެވޭނެ އަޅުމެންނަށްވެސް. މައްސަލަޔަކީ އެ ވާހަކަ އަޅުމެން، އަޅުގަނޑަކީ މީހެއްގެ ޒާތީ ދިރިއުޅުމާ ބެހޭ ވާހަކަ ދައްކާކަށް ބޭނުންވާ މީހެއް ނޫން. އިއްޒަތްތެރި ރައީސް، އެހެންވީމަ އަޅުގަނޑު އެ ވާހަކަ ނުދައްކަން މިއުޅެނީ. ނުދައްކާ ވޭތޯ މިއުޅެނީ. އެހެން ނަމަވެސް މިވަރު ކުރީމަ ދެން ކޮންމެސް އެއްޗެއް ބުނި. އިއްޒަތްތެރި ރައީސަށް އަޅުގަނޑު މިދައްކާ ވާހަކަ އިނގޭނެ. އިހު ތިބީން މުސްކުޅިން ދުވަސްވީ މީހުން ބުނެ އުޅޭ އެއް ބަހެއް އަޅުގަނޑު މިއަދު ބުނެދާނަން. އަލިފާން ނެތްތާކުން އަބަދަކު ދުމެއް ނާރާނެ އިއްޒަތްތެރި ރައީސް. އަލިފާން ނެތްތާކުން އަބަދަކު ދުމެއް ނާރާނެ. އެއީ އެ ވާހަކަ އެ ބުނަނީ ކޮންމެސް ކަމެއް ހިނގާތީ އެ ވާހަކަ ދައްކަނީ. އިއްޒަތްތެރި ރައީސަކީ ސިޔާސީ މަސައްކަތް ވަރަށް ލާނެކޮށް ކުރެއްވި ބޭފުޅެއް. އެހެން ނަމަވެސް، މިއަދާ ހަމަޔަށް އައިރުސް މިޒާތުގެ ވާހަކަ އަޅުމެން ނާހާ. އެކަމުގަ ހަގީގަތެއް އޮތަސް ނެތަސް ދައްކަނީ އެއްކަލަ މަގުހިމަ ޓިނުގަނޑުގެ ވާހަކަ އެކަނި. މިޒާތުގެ ވާހަކައެއް ނުދައްކާ. އަޅުމެން ޕީޖީ ލީޑަރާ ބެހޭގޮތުން އެޒާތުގެ ވާހަކައެއް އަޅުމެން ނާހަމު. އަޅުމެން 12 މައިކު މަސޫރު އަޅުމެން އެ ވާހަކައެއް ނާހަމު. އަޅުމެން އެ ވާހަކައެއް ނާހަމު. ހުތުރުކޮށް ވާހަކަ ދައްކާގެން ކަމެއް ނުވާނަމަ އިއްޒަތްތެރި ރައީސް ތިތާކު ނީންނަވާނެ. ރައްޔިތުންނަށް ފެންނާނެ މިތާ މުޒާހަރާތަކުގަ އަޅުމެން ސޭމް ބެޑް އަޅުގަނޑުގެ އަޚު ޝިޔާމް ވަޒީރުކަމުގެ ހުންނެވި. ނަރީޝް އެއަށްވުރެ ވަކިން ހުތުރު މަންޒަރެއް މަގުމަތީ ދެއްކި ބޭފުޅެއް ނެތް. ޑެޕިއުޓީ މޭޔަރަކަށް ހުރީމަ ކަމުނުގޮސްގެން ވަޒީރުކަމަށް ދާފަ އެހެރީ. އެ ޕީއެންސީ މިޒާތުގެ އެއްޗިހި ހުށަހަޅާގެން މިއުޅެނީ އަޅުމެން ލައްވާ އަޅުމެން ދައްކަން ބޭނުންނުވާ ވާހަކަ ދެއްކުން. އެހެންވީމަ މިދަންނަވަނީ އަލިފާން ނެތްތާކުން އަބަދަކު ދުމެއް އިއްޒަތްތެރި ރައީސް ނާރާނެ. ކަމެއް އޭގަ ވީމާ އެ ވާހަކައެއް ދައްކަނީ. އެހެންނަމަ ދައްކާނު. އިސްލާމް ދީނާ ޚިލާފު ކަމަކަށް ވަނީ މަގުމަތީގަ ސޯފާ ދެވުމެއް ނޫން އިއްޒަތްތެރި ރައީސް. ސޯފާގަ އެދަމާ ދެމުން އެއީ ޚިލާފު ކަމަކީ. އެހެން ވާ ނަމަ، އަޅުމެން ބުންޏޭ ބުނެގެން ވާހަކަ ދައްކާކަށް ނޫން މިއުޅެނީ. މުޒާހަރާ އެކުރަނީ އެއްޗެއް ނުލިބިގެން. މުޒާހަރާ އެކުރަނީ ވެރިކަން ނުލިބިގެން ނޫން. މުޒާހަރާ ކުރާ މީހުން ކުރަނީ ކޮބާ ހެއްޔޭ ސިޔާސީ މީހުންނަށް ކުރާ ހޭދަ؟ ނޭނގޭ. މި ފިޔަވަޅު އަދަދު ނޫހާ ބެހޭގޮތުން ފިޔަވަޅު އަޅަންޏާ އެދުވަހު އަޅަންވީނުންތޯ އެ ނެރުނީ؟ އޭގެ ހަފްތާއެއް މަހެއް ފަހުން ޓީވީއަށް ދިން އިންޓަވިއުއަށް ގެޔަށް ދިޔަ ގޮސް ފޮޅާލީމަ އަނެއް ދުވަހު އެތަނަށް ސިފައިން ފޮނުވާގެން ޕޮލިސް ފޮނުވާގެން ހައްޔަރުކުރުމަކީ އެއީ ފިޔަވަޅު ނޭޅުން އިއްޒަތްތެރި ރައީސް. ނޫސްތަކާ ކަންކަން މޮނިޓަ ކުރެވޭނެ. އަމިއްލައަށް މި މަޖިލީހުން ގާނޫނު ހަދާ ބަޔަކު އައްޔަންކޮށްފަ އެބަތިބި. އެކަންކަން ބެލެން އޮތް ގޮތަށް ބެލޭނެ. އެތަންތަނަށް ޕޮލިހުން ފޮނުވާގެންނެއް ނޫން ބަލަންވީ. ތިޔަ ބުނާ ތަނަކަށް ޕޮލިހުން ފޮނުވާގެން ސޯފާޔާ އެއްޗިހި ނަގަންވީނުންތޯ އިއްޒަތްތެރި ރައީސް؟ މިތާގަ މީހުންގެ ބޮލުގަ މަރުގެ ތުހުމަތު އަޅުވާކަށް ނޫން ނޫންތޯ ވާން. މިކަން ރަނގަޅު ކުރަނީ ކަމެއް ހެޔޮ ނިޔަތުގަ މިކަން ކުރަނީ. އިއްޒަތްތެރި ރައީސް، ކަމެއް ކުރެވިފަ އޮތީމަ މިހެން މިވަނީ. އެހެންވެ ގަރާރު ދާން މި ޖެހެނީ. އެހެންވީމަ މިކަން މި ހިސާބަށް މި ދިޔައީ މިއަދު. އަޅުން ނެތިން އިއްޒަތްތެރި ރައީސް އެ ވާހަކަ ދައްކަން. ވަރަށް ބޮޑަށް މާފަށް އެދެން ޖަޒްބާތުގަ އެހެން ބުނެވުނީތީ. އެހެން ނޫންތޯ ވާނީ އިއްޒަތްތެރި ރައީސް؟ މުޒާހަރާ ކުރެވޭނެ. އިއްޒަތްތެރި ރައީސް އެކަން ފެންނާނެ. މީން އެއްވެސް ގާނޫނު އަސާސީން އެއްވެސް މާއްދާއެއް ގެނައީކީ ފަހަކުންނެއް ނޫން. މި ކުރީވެސް އޮތް. އެ ދެދޮރު ދޭތެރޭގަ މުޒާހަރާ ކުރިއިރުވެސް އޮތް. އިންޑިއާ އައުޓު ބޭއްވިއިރުވެސް އޮތް. އެ ގާނޫނު އަސާސީގެ މާއްދާ ލިޔެފަ. މި ބޭފުޅުން ހަނދާން ނެތް މިއަދަކު. މާލި ހަދާގެން ނުކުމެ މަގުމަތީގަ ދުވިއިރުގަ ހަމަ ކުޑަކުދިން ބަލާ އަތްޖެހިޔޭ އިއްޒަތްތެރި ރައީސް. ރައީސް ވެސް އެ ދެއްކި ވާހަކަޔާ މި ބޭފުޅުން އެދުވަހު ދެއްކި ވާހަކަ ހަމަ އެކުދިން އަޑުއެހިޔޭ. އޭރުވެސް އަނާރާ ހަމަ ޑޮކްޓަރެއް އެ. ޕީއެޗްޑީ އޮތް. މިހެން ވީމަ އަސްލު ދީނަށް އަޅުމެންގެ ދީނީ އިލްމުވެރިންގެ މިޒާތުގެ ކަންކަމާ ހުރެ އަޅުމެން ޒުވާން ކުދިންގެ މެދުގަ މި މީހުން ބޭފުޅުންނަށް ނަފްރަތު މި އުފެއްދެނީ. މިއަދު އެތާ އިންނަވަނިކޮށް އެކެއްގެ ބޮލުގަ މަރުގެ ތުހުމަތު އަޅުވާއިރު ހަމަ އިންނެވީ ހަނު. އެންމެ އާޔަތެއް، ވަރަށް އާޔަތް ހުންނާނެ ގުރުއާނުގަ ވެސް. އެވަގުތަށް ބޭނުންވާ ތަންކޮޅު ނަގާ ނިންމާލާން އެ އިންނަނީ. އެކަހަލަ ކަންކަން ނުކުރަންވީ. މިކަމެއް ރަނގަޅު ކުރަންވެއްޖެ ހެޔޮ ނިޔަތުގަ މިކަން ކުރަންވީ. އިއްޒަތްތެރި ރައީސް، އެހެން ނޫނީއަކާ ނުވާނެ. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ ހަމަ އެއްވާހަކަ. އަލިފާން ނެތިހެން އަބަދަކު ދުމެއް ނާރާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ހުސެނަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ސިޔާސީ ޕާޓީތައް ހިންގާ ގާނޫނު ވަރަށް ސާފުކޮށް، ގާނޫނު އަސާސީގެ 30 ވަނަ މާއްދާގަ ވަރަށް ސާފުކޮށް ބުނެފަވާ އިރުގަ، އަޅުގަނޑުމެން މި ފެންނަނީ ސިޔާސީ ޕާޓީތައް ހެދުމަށް ފަހުގަ ރައްޔިތުންގެ ހައްގުތަކަށް އަރާގަންނަތަން. އަޅުގަނޑުމެން މަޖީދީ މަގަށް ނުކުމެ ކޮންމެ ރެޔަކު، ނުވަތަ އެހެން މަގުތަކުން ނުކުމެ ކޮންމެ ރެޔަކު މި ކުރާ މުޒާހަރާއަކީ ހަގީގަތުގަ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިވެރިން ފުނޑާލަން މިހާރު މި ސިޔާސީ ޕާޓީތައް ހަދާގެން ކުރާ މަސައްކަތުގަ އަޅުގަނޑަށް ސިފަވެގެން ދަނީ. އަޅުމެން ބޮޑެތި ކުލީގަ ތަންތަން ހިފާގެން ވިޔަފާރި ކުރަމުން ދާ އިރުގަ ކޮންމެ ރެޔަކު ނިކުމެ މިމީހުން މި ޖަހާ ސަކަރާތުން ދިވެހި ރައްޔިތުންނަށް ވަނީ ގެއްލުންތޯ ނުވަތަ ފާއިދާތޯ އަޅުމެން ވިސްނާލަން ޖެހޭނެ އިއްޒަތްތެރި ރައީސް. އަޅުމެން ސިޔާސީ ޕާޓީއެއްގެ ޒިންމާއަކީ ކޮބާތޯ އަޅުމެން ވިސްނާލާ އިރުގަ އަޅުމެންނަކަށް ނުފެނޭ ސިޔާސީ ޕާޓީތަކުން، ސިޔާސީ ޕާޓީތައް އުފައްދާގެން އަޅުމެންނާ އިދިކޮޅަށް މި ކުރާ މަސައްކަތަކީ ހަގީގަތުގަ ރައްޔިތުންނާ ގާތުން ރައްޔިތުންނަށް ރަނގަޅު ގޮތްތަކެއް ހޯދެން ކުރާ މަސައްކަތު ގޮތުގަ އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރެވޭ. އިއްޒަތްތެރި ރައީސް، އަޅުމެން ސިޔާސީ މަސައްކަތް ކުރަން ނުވަތަ އެއްވެ އުޅުމުގެ މިނިވަންކަން އޮންނަ އިރުގަ އެ ބޭނުންކުރާނެ ހުދޫދުތަކެއް އެބައޮވޭ. އަޅުމެން ކޮންމެ މީހަކަށް ވެސް މިނިވަންކަން ބޭނުންކުރެވިދާނެ، އެއްވެ އުޅުމުގެ މިނިވަންކަން ނުވަތަ ބަސް ބުނުމުގެ މިނިވަންކަން މިގައުމުގަ އިންތިހާއަށް ދެވިފަ ވާ އިރުގަ އަޅުމެންނަށް ފެނިގެން ދިޔައީ މަގުމައްޗަށް ނުކުމެ ވަކި ތަންތަން ހާއްސަ ކުރެވިފަ ވާ އިރުގަ ފަސް ތަނެއް މިހާރުވެސް އެބައި މިއަދުގެ ސަރުކާރުން ކަނޑައަޅާ ދެއްވާފަ އޮތް އިރުގަ އަޅުމެން މި ފެންނަނީ ހަމަ ރައްޔިތުން އުޅޭ ހިސާބަށް ނުކުމެ ގޭގޭގަ ކުޑަކުދިން ނުނިދާ ތިއްބާ އެކި އެކި ބަސްތަކުން މުހާތަބުކޮށް، ނޭދެވޭ އަސަރުތަކެއް ރައްޔިތުންނަށް ކުރާ ތަން އަޅުމެން ފެނިގެން ދަނީ. އަޅުމެން ފެނިގެން ދޭ ދިވެހި ފުލުހުންނާ ދިމާލަށް ހައްޕުނޑު ޖަހާ، ދިވެހި ފުލުހުންނަށް ހައްޕުނޑު ޖަހާ، އެމީހުންނާ ދިމާލަށް ހަޑިހުތުރު ބަހުން ވާހަކަ ދައްކާ ތަން އަޅުމެންގެ ޓީވީ ޗެނަލްތަކުން ދައްކާފަ އެބަހުރި އިއްޒަތްތެރި ރައީސް. މީތޯ އަޅުމެންގެ ދިވެހި ފުލުހުންނަށް އަޅުމެން ދޭންވީ އިއްޒަތަކީ؟ އަޅުމެން ވިސްނާލާ އިރުގަ އަޅުމެން ކަންކަން ކުރަންޖެހޭ ގޮތަށް، އަޅުމެން ރިވެތި ގޮތުގަ ކަންކަން ކުރުމަކީ އަޅުމެން މުހިއްމު ކަމެއް. އިއްޒަތްތެރި ރައީސް، ދުނިޔޭގެ ތަރައްގީވެފަ ވާ ގައުމުތަކުގަ ވެސް މުޒާހަރާ ކުރޭ. އެކަމަކު، އަޅުމެން މި މުޒާހަރާ ކުރާއިރުގަ އަޅުމެން މުޒާހަރާ މި ބޭނުން ކުރަނީ ހަގީގަތުގަ މުޒާހަރާ ކުރުމުގެ ބަދަލުގަ ރައްޔިތުންނަށް އޮޅުވާލާ، މަންޒަރު ދައްކާ، ގައުމު ފަސާދަ ކުރުމުގެ މި ބޭފުޅުން އެ މިނިވަންކަން މި ބޭފުޅުން މި ބޭނުން ކުރަނީ. އެއީ މިނިވަންކަމެއް ގޮތުގަ މި ބޭފުޅުން ދެކިގެން މި ކުރާ މަސައްކަތަކީ ރައްޔިތުންނަށް އޮޅުވާލާ، ގައުމު ހަލަބޮލިކޮށްލާ، ގައުމު އިޤްތިޞާދު ހަލާކުކޮށްލާ، ދިވެހި ވިޔަފާރިވެރިން ހަލާކުކޮށްލާ، ދިވެހީންނަށް އިތުރަށް ނޫޅެވޭ ވަރަށް މި ގައުމު ބިކަކޮށްލުމުގެ މަސައްކަތް މި ބޭފުޅުން ކުރާ ތަން އަޅުމެންނަށް ފެނިގެން ދަނީ. އިއްޒަތްތެރި ރައީސް، އެއްގޮތަކަށް ވެސް މިކަން ކުރެވެން ވާ ގޮތެއް ނޫން މީކީއެއް. ގާނޫނު އަސާސީގެ 27 ވަނަ މާއްދާއިން ފެށިގެން 30 ވަނަ މާއްދާ ދޭތެރޭގަ ވަރަށް ސާފުކޮށް އެއްވެ އުޅުމުގެ މިނިވަންކަން ބުނެދީފަ ވޭ. ކީއްވެގެންތޯ މި ބޭފުޅުންނަށް އެ މިނިވަންކަން ހެޔޮ ގޮތުގަ ބޭނުން ނުކުރެވެންވީ؟ އަޅުމެން މި މަޖިލީހަށް ކޮންމެ ދުވަހަކު ކޮންމެވެސް އެއް ފާޑެއްގެ ބިލެއް ހުށަހަޅާގެން މަޖިލީސް ހުއްޓުވާލަން ކުރާ މަސައްކަތް މި ބޭފުޅުން މި ކުރަނީ. އޭގެ ބަދަލުގަ މި ބޭފުޅުން މިއަދު ވެރިކަމަށް ވަޑައިގަތުމަށްޓަކާ މި ބޭފުޅުން ރައްޔިތުންނަށް އޮޅުވާލުމުގެ މަސައްކަތް މި ބޭފުޅުން ކުރާތަން އަޅުމެންނަށް މި ފެންނަނީ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެއްގޮތަކަށް މިކަން ކުރެވިގެން ވާނެ މިގޮތަކަށް ކަމަށް. ދިވެހި ފުލުހުންނަށް ބަލާއިރުގަ ދިވެހި ފުލުހުން ކެތްތެރިކަމާ އެއްކޮށް މި ބޭފުޅުންނާ ކުރިމަތިލާ އިރުގަ އެ ބޭފުޅުން ގަޔަށް ބޮލަށް އަރާ ތަން އަޅުމެންނަށް ޓީވީތަކުން ފެންނަން އެބަހުރި. އިއްޒަތްތެރި ރައީސް، މީ އިންތިހާޔަށް އަޅުމެންގެ ދިވެހީން ބޭނުން ނުވާ ކަންތައްތައް މި ބޭފުޅުން މަގުމައްޗަށް ނުކުމެ ދައްކާ ތަން އަޅުމެންނަށް ފެންނަނީ. ސިޔާސީ ޕާޓީތަކުން މިކަން ކުރަނީ. ސިޔާސީ ޕާޓީތަކުން، އަޅުމެން ރައްޔިތުން ކުރާ ކަމެއް ނޫން. މީ ސިޔާސީ ޕާޓީއަކުން ސީދާ ރޭވިގެން ކުރާ ކަމެއް. އެހެންވީމަ އަޅުމެން ފެންނަ ނާތަހުޒީބު އަމަލުތައް އަޅުމެންގެ ސިޔާސީ ޕާޓީގެ ވެރިންނަށް މިއަދު މި ފެންނަނީ ވެރިކަން ހޯދުމަށްޓަކާ އެގޮތަށް ބޭނުންކޮށްގެން، އެކަންކަން ބޭނުންކޮށްގެން ނަމަވެސް ވެރިކަމަށް ވަޑައިގެންނެވެން އޮތީ ކޮން ގޮތަކަށްތޯ ކިހިނެއްތޯ ބެލުމަށްފަހުގަ އެކަންކަން އަޅުމެންނަށް މި މުޖްތަމަޢު ފެނިގެން ދަނީ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެއްގޮތަކަށް މިކަން މިގޮތަށް ކުރެވިގެން ވާނެ ކަމަކަށް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހި ރައްޔިތުން ވާންވާނީ ވިސްނުންތެރި ބަޔަކަށް. ދިވެހި ރައްޔިތުން ވާންވާނީ ތިމަންނަމެން އިދިކޮޅު ފަރާތްތަކުން ކޮންމެ ގޮތަކަށް ކަންކަން ކުރިކަމުގެ ވެސް އެއަށް ވިސްނާ ފިކުރު ކުރާ ބަޔަކަށް އަޅުގަނޑުމެން އެ ބޭފުޅުން ދައްކާ ކޮންމެ ވާހަކައެއް ނުވަތަ ކުރާ ކޮންމެ ކަމަކީ ރަނގަޅު ކަމެއްގެ ގޮތުގަ ބަލާގެން ކަންކަން ކުރާ ނަމަ، އަޅުގަނޑުމެންނަށް މި ގައުމު ނުފެންނަ ހިސާބަށް ހިނގާދާނެ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޕީއެންސީގެ ފަރާތުން މިއަދު ހުށައެޅި ބަހުސްކުރެވެމުން މިދާ ގަރާރަކީ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީއާ ސިޔާސީ ޕާޓީގެ ގާނޫނާ ހިލާފަށް ބައެއް ސިޔާސީ ޕާޓީތަކުން ހިންގަމުންދާ ގާނޫނާ ހިލާފު ހަރަކާތްތައް ހުއްޓުވާ، އެފަރާތްތަކާ މެދު ގާނޫނާ އެއްގޮތަށް ފިޔަވަޅު އެޅުމަށް ގޮވާލާ ހުށައަޅާ ގަރާރު. އިއްޒަތްތެރި ރައީސް، މިއަދުގެ މި ހާލަތުގަ އަޅުގަނޑުމެން މިކަން ސިފަވަނީ ބޮޑު ޖޯކެއްގެ ގޮތުގަ. ހަގީގަތަކީ ހަމަޔަށް އަދުލަށް ހިނގާ ގައުމެއް ނަމަ މިއަދު ޕީއެންސީ އުވާލާނެ. ޕީއެންސީ އުވާލަން ޖެހޭ ހިސާބަށް ގޮއްސަ މިއޮތީ. ޕީއެންސީ އުވާލަން ޖެހޭ އެންމެ ބޮޑު ސަބަބަކީ އެތައް ހާސް ރައްޔިތުންގެ ފިންގަޕްރިންޓް، އައިޑީ ކާޑް، އައިޑެންޓިޓީން ވައްކަންކޮށްގެން އުފައްދާފައިވާ ޕާޓީއެއް. އޭގެ އިތުރުން މިއަދު މި 21 ވަނަ ގަރުނުގަ ސިޔާސީ ޕާޓީތަކުން، ގައުމުގަ ހެދިފަހުރި، އުފެދިފަހުރި އިދިކޮޅު ސިޔާސީ ޕާޓީތަކުން ކަންކަމާ ކަންބޮޑުވެ އިހުތިޖާޖު ފާޅުކުރަމުން ދާތީ، އެކަން ހުއްޓުވުމުގެ ގޮތުން އެ ޕާޓީތަކަށް ފިޔަވަޅު އަޅާ ބިރުދެއްކުމަށް ގަރާރެއް ހުށައަޅާގެން މިއަދު މަޖިލީހުގަ ބަހުސް މިކުރެވެނީ. މިއަދު އަޅުގަނޑު މި މަޖިލީހަށް ހުށައެޅި މައްސަލަޔަކީ ހަގީގަތުގަ މިއަދު ބަހުސް ކުރަންޖެހޭ މައްސަލަ. ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް މިއަދު ކުރިމަތިވެފައިވާ ބޮޑެތި ގޮންޖެހުންތަކާ ކަންބޮޑުވުންތައް، ހާއްސަކޮށް ގެސްޓް ހައުސް އިންޑަސްޓްރީއަށް ކުރިމަތިވެފަހުރި ގޮންޖެހުންތައް، ފަތުރުވެރިކަމުގެ ވިޔަފާރިތަކަށް ކުރިމަތިވެފަހުރި ގޮންޖެހުންތަކުގެ ވާހަކަ އެ މައްސަލާގަ ފާހަގަކޮށްފަ މިއޮތީ. އެކަންކަމަށް ހައްލެއް ހޯދުމަށްޓަކާ މަޖިލީހުގަ ބަހުސް ކުރަން ފެނޭތޯ؟ އަދި ކޮންމެހެން ސަރުކާރުން އެ ކަމެއް ކޮށްދޭކަށްވެސް ޖެހެނީކެއް ނޫން. އެހެން ނަމަވެސް، އެހުރި ކަންބޮޑުވުންތަކާ މެދު ބަހުސްކޮށްލަން ނުކެރުނު މަޖިލީހަކުން މިއަދު މިދައްކަނީ ސިޔާސީ ޕާޓީތަކަށް ފިޔަވަޅު އަޅާ ވާހަކަ. ސިޔާސީ ޕާޓީތަކީ ގާނޫނު އަސާސީން ބާރު ލިބިގެން އުފައްދާފައިވާ ސިޔާސީ ޕާޓީތަކެއް. އަނެއްކާ، އިހުތިޖާޖު ކުރުމާ، އެއްވެ އުޅުމާ، ހިޔާލު ފާޅު ކުރުމުގަ ތަޅު އެޅުވޭނެ ކަމަށް އިއްޒަތްތެރި ރައީސް މިއަދު ދެކުމަކީ ވަރަށް ބޮޑު ކުށްހީއެއް. އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ މި މުޒާހަރާ ގާނޫނު އަސާސީން ލިބިދީފައި އޮތް އެންމެ ބޮޑު ހައްގަކީ މުޒާހަރާ ކުރުމުގެ ހައްގު. މުޒާހަރާ ކުރުމުގެ ހައްގެއް ނުހިފެހެއްޓޭނެ، ޕީއެންއެފްއެއް ނުހިފެހެއްޓޭނެ، އެމްޑީޕީއެއް ނުހިފެހެއްޓޭނެ. އަޅުގަނޑުމެން ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށްޓަކާ، ކަމާބެހޭ ފަރާތްތަކަށް އަޑު އިއްވުމަށްޓަކާ ކުރަންޖެހޭ އިހުތިޖާޖުތައް، މުޒާހަރާތައް މެދު ކެނޑުމެއްނެތި ކުރާނެ. ދުނިޔޭގެ ގައުމުތަކުގަ އަޅުގަނޑުމެންނަށް ފެނޭ، އިދިކޮޅު ސިޔާސީ ޕާޓީތަކުން ނުކުމެ މުޒާހަރާކޮށް ވެރިކަންތައް ބަދަލުކުރާ މަންޒަރު. މިއަދު މި ރާއްޖޭގަ މިއޮތީ ހަމަ ހުރިހާ ރައްޔިތުން ނުކުމެ މުޒާހަރާކޮށް ވެރިކަން ވައްޓާލަން ޖެހޭ ހާލަތަށް ގައުމުގެ ހާލަތު އައިއްސަ. ދިވެހި ރައްޔިތުން މި ސަރުކާރަށް ބޮޑުތަނުން ނޫނެކޭ ބުނެފައި ހާލަތެއް އައިއްސަ. ދެ އަހަރާ ބައިވެގެން ދާއިރު ރައްޔިތަކަށް ވީ ހަމަ އެއްވެސް ކަމެއް އިއްޒަތްތެރި ރައީސް ނެތޭ. ހަމަ އެއްވެސް ކަމެއް ނެތޭ. އޭގެ ބަދަލުގަ ފެނިގެން މިދަނީ ދޮގު ހެދުމާ، ވައްކަން ކުރުމާ، އޮޅުވާލުން. ދިވެހި ރައްޔިތުންގެ މުޅި މިލްކިއްޔާތު، މުޅި މާލިއްޔަތު ލޫޓުވާލާފަ ވައްކަން ކުރުން ނޫން ކަމެއް ނުކުރޭ. ޕްރޮޖެކްޓެއްގެ ގޮތުގަ ހިންގާ ކޮންމެ ޕްރޮޖެކްޓެއްގެ ފަހަތުގަ ވަނީ ވައްކަން އިއްޒަތްތެރި ރައީސް. ނުވިތާކަށް ވައްކަން ކުރުން އިންތިހާއަށް ބޮޑުވެގެން ގޮސް އެންމެ ފަހުން ރައީސް އޮފީހުން ދުން އަރަން މި ފެށީ. ރައީސް އޮފީހުން ދުން އަރަން ފެށީމާ އެ ވާހަކަ ރައްޔިތުން ދައްކާނެ. އެ ވާހަކަ ނުދައްކާނެ ކަމަށް ހީކުރާނެ ކަމެއް ނެތް. އެލް ސޯފާގެ ވާހަކަ ރައްޔިތުން އެ ދައްކަނީ އެހެންވީމާ. ހަގީގަތަކީ އެލް ސޯފާގެ ވާހަކަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ވަރަށް ރަނގަޅަށް ދައްކަން. ހުރިހާ ދިވެހި ރައްޔިތުންނަށް އެބަ އެނގެން ޖެހޭ މީ ކިހިނެއް ވެގެން ދައްކާ ވާހަކައެއްތޯ. ރައީސުލްޖުމްހޫރިއްޔާގެ މައްޗަށް ޒިނޭގެ ތުހުމަތުކޮށް، މީހަކު ދައްކާފަހުރި ވާހަކަތަކެއް ސޯޝަލް މީޑިއާގަ ހާމަވުމާ ގުޅިގެން އެ ވާހަކަ އެ ދައްކަނީ. އެހެންވީމާ، އެކަމާ ދެކޮޅަށް ރައްޔިތުން އެ ނުކުމެ މުޒާހަރާ ކުރަނީ. ބައްލަވާ ގައުމެއްގެ، އިސްލާމީ ގައުމެއްގެ ވަލިއްޔުލް އަމުރުގެ މައްޗަށް، އިސްލާމީ ގައުމެއްގެ ވަލިއްޔުލް އަމުރުގެ މައްޗަށް އެވަރުގެ ބޮޑު ތުހުމަތެއް ކުރެވޭ އިރުގަ އެ ވާހަކަ ރައްޔިތުން ދައްކާނެ. އެ ވާހަކަ ނުދައްކާ ރައްޔިތުން ނުތިބޭނެ. ޒިނޭގެ ތުހުމަތު ކުރެވުނީމަ އެ ވާހަކަ ރައްޔިތުން ދައްކާނެ. އެކަން ހުއްޓުވަން މިއަދު ރައްޔިތުންނަށް ފިޔަވަޅު އަޅަން، ރައްޔިތުން ހައްމަދަ ކުރަން، ރައްޔިތުން ޖަލަށްލާން، ސިޔާސީ ޕާޓީތައް ޖޫރިމަނާކޮށް، ސިޔާސީ ޕާޓީތަކަށް ފިޔަވަޅު އަޅަން އިއްޒަތްތެރި ރައީސް އުޅޭނެ ކަމެއް ނެތް. އެކަމެއް ނުހުއްޓުވޭނެ މިއަދަކު. މި ރާއްޖެއަކުން ސިޔާސީ ޕާޓީތަކަށް ފިޔަވަޅު އަޅައިގެން ރައްޔިތުން ގެއަށް ވެއްދޭނެ ކަމަށް ދެކުމަކީ ބޮޑު ކުށްހީއެއް. ރައްޔިތުން އަޅުގަނޑު ގޮވާލަނީ ހުރިހާ ރައްޔިތުން ނުކުމެ މިކަންކަން ސާފު ކުރުމަށްޓަކާ މަގުތަކަށް ނުކުމެ މުޒާހަރާކޮށް މި ސަރުކާރު ބަދަލު ކުރަން ޖެހޭ ހުރިހާ މަސައްކަތެއް މި ދިވެހި ރައްޔިތުން ކުރަން. ދިވެހި ރައްޔިތުން މުޒާހަރާ ކުރުމެއް ނެތި ސާފު ބަހުން ވޯޓުން އެއޮތީ ތަޅާ ބަލިކޮށްލާފަ. ރީތިކޮށް މި ސަރުކާރަށް ނޫނެކޭ ދިވެހި ރައްޔިތުން އެއޮތީ ބުނެފަ. ދެން ރައްޔިތުން ނުކުންނަން ޖެހޭނީ މަގުމައްޗަށް ނުކުމެ މި ސަރުކާރު ވައްޓާލަން ޖެހޭ ހާލަތަށް މިހާރު މިއޮތީ އައިސްފަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ މޫސާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު މަޖިލީހަށް ހުށަހެޅިފަ މިވާ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާއި އަދި ސިޔާސީ ޕާޓީ ގާނޫނާ ހިލާފަށް ސިޔާސީ ހަރަކާތް ހިންގާ ފަރާތްތަކާމެދު ފިޔަވަޅު އެޅުމާ ގުޅޭ ގޮތުން ހުށަހެޅިފައިވާ ގަރާރަށް އަޅުގަނޑު ވަރަށް ފުރިހަމައަށް ތާއީދު ކުރަން. އަސްލު ހަގީގަތުގަ މަޖިލިސް ޗެމްބަރު، މަޖިލިސް މެމްބަރަކަށް ވުމަކީ ވެސް ހަގީގަތުގަ އަނެއް އިންސާނާގެ އަބުރަށް އަރައިގަތުމަށް ލިބޭ ލައިސަންސެއް ނޫން. މަޖިލިސް ގަވާއިދަށް އިސްލާހު ގެނެސްގެން، ގާނޫނަށް އިސްލާހު ގެނެސްގެން، ގާނޫނު އަސާސީން އިސްލާހު ގެނެސް، މަޖިލިސް ޗެމްބަރުގެ ވެސް އަދި ކޮންމެ މެމްބަރަކު ވެސް މީހެއްގެ އަބުރަށް އަރައިގަނެ އޭނާއާ މެދު ޝަރީއަތް ކުރެވޭނެ ނިޒާމެއް އަޅުގަނޑު އެބަ ގެންނަންޖެހޭ. ހަގީގަތުގަ އަޅުގަނޑުމެންނަކީ އިސްލާމުން ކަމަށްވެފަ، އަޅުގަނޑުމެންނަކީ އިސްލާމް ދީނުގެ ހަމަތައް ގަބޫލުކުރާ ބައެއް ކަމަށް ވާހިނދު، އިސްލާމް ދީނުގެ ހަމަތަކާ، ގާނޫނުތަކާ، އުސޫލުތަކަށް އަޅުގަނޑުމެން ތަބާވަންޖެހޭ. އަޅުގަނޑުމެންނަކީ އޭގެ މަތިން އަދި ދިވެހިރާއްޖޭގެ އެދިފާ ގާނޫނުތަކާ، ގާނޫނު އަސާސީއާ ހިލާފަށް ވާހަކަ ދެއްކުމުގެ ބާރާ އިހުތިޔާރު ލިބިގެންވާ ބައެއް ނޫން. އެއީ މަޖިލިސް މެމްބަރެއް ކަމަށްވިޔަސް، އަދި މަޖިލިސް މެމްބަރެއް ނޫން ކަމަށްވިޔަސް، އަދި ނޫސްވެރިއެއް ކަމަށްވިޔަސް، ނޫސްވެރިއެއް ނޫން ކަމަށްވިޔަސް، އަދި ދިވެހި އެއްވެސް ރައްޔިތަކަށް ލިބިގެންވާ ހައްގެއް ނޫން. އެއީ އަޅުގަނޑު މިއަދު މި ދައްކަނީ ސިޔާސީ ޕާޓީތަކުގެ ވާހަކަ. ސިޔާސީ ޕާޓީތަކުގެ މައިގަނޑު މަގްސަދަކީ، ބޭނުމަކީ، ރައްޔިތުންނަށް ދިމާވެފާ ބޮޑެތި މައްސަލަތައް ހައްލުކޮށްދިނުމާ، ގައުމަށް ކުރިއެރުމާ ތަރައްގީ ގެނެސްދިނުން. އަޅުގަނޑުމެންނަށް މިއަދު ފެނިގެންދަނީ ތަފާތު މަންޒަރެއް. އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ 10 މީހުން، 12 މީހުން އެއްވެ، މުޒާހަރާގެ ނަމުގަ މީހުން އަބުރަށް އަރައިގަންނަ ވާހަކަ. ގައުމުގެ ހުރި ސިޔާސީ ބޮޑެތި މައްސަލަތަކުގެ ވާހަކަ، އިޖްތިމާޢީ ބޮޑެތި މައްސަލަތަކުގެ ވާހަކަ ދައްކާ ތަނެއް ނުފެނޭ. ހަގީގަތުގަ މި މުޒާހަރާތައް ގޭގަ ތިބޭ ކުޑަ ކުދިން ބަލަން ވެސް ކެރޭވަރު މުޒާހަރާތަކެއް ނޫން. ބެލެނިވެރިންނާ އެއްކޮށް ބަލަން ތިބެ ދަރި އެބަ އަހާ ކޮން ވާހަކައެއްތޯ އެ ދައްކަނީ؟ މިވެނި ބަހުގެ މާނަޔަކީ ކޮބައިތޯ؟ މީތޯ އަޅުގަނޑުމެން ގައުމަށް ކުރިއެރުން ގެނެސްދޭ ގޮތަކީ؟ މީތޯ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ އުއްމީދުތަކަކީ؟ އަޅުގަނޑުމެންގެ ގައުމުގަ ހެދިފައިވާ ސިޔާސީ ޕާޓީތަކުގެ ތެރެއިން ބައެއް ޕާޓީތަކުން މަސައްކަތް ކުރާ ގޮތަކީ ރީތި ބަސްތަކެއް ގެންނާނެ. ބަސްތަކުގަ އޮންނަނީ އަނެއް ދިވެހިރާއްޖެއާ ރަށްވެހި ފަތިހުގެ ވާހަކަޔާ އަދި ޖަޒީރާ ނަވާރާގެ ވާހަކަ. މީގެން އަޅުގަނޑުމެންނަށް ހާސިލުވީ ކޮންކަމެއްތޯ؟ އަޅުގަނޑުމެންނަށް ހާސިލުވި ކަމަކީ، ބޭރު ގައުމުތަކުގެ ސިފައިން ދިވެހިރާއްޖެއިން އެރުވުމާ، ދިވެހިރާއްޖޭ ކަނޑުތައް ވިއްކާލުމާ، 727 ބިލިއަން ރުފިޔާއިން ދިވެހިރާއްޖެ ދަރުވާލުމާ، ވައްކަމުގެ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެންނަށް ފެނިގެން ނުދޭ އެވަރަށް ވައްކަން ކޮށްލި ސަރުކާރެއް ދިވެހިރާއްޖެ ތާރީހުގަ. ރައްޓެހިންނަށް ގާނޫނާ ގަވާއިދާ އުސޫލުތަކާ ހިލާފަށް އެތައް ބިލިއަން ރުފިޔާއެއް ބަހާލާ ހުރިހާ އެސްއޯއީސްތަކެއް ދަރުވާލާ ދިޔައީ. މީގެ ތެރެއިން ބައެއް މަންފާ ލިބުނީ ބޭފުޅުން މި ވާހަކަ އެންމެ ވަރުގަދަ މިއަދު މަޖިލިސް ފްލޯގަ ދައްކަން. މީ ވަރަށް ހިތާމަވެރި. އަމިއްލަ މަސްލަހަތު ހިމެނޭ ވާހަކަތައް މަޖިލިސްގަ ދެއްކުމަކީ މަޖިލިސް ގަވާއިދު ހުއްދަ ދޭ ކަމެއް ވެސް ނޫން ހަގީގަތުގަ. އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލަކީ، ދުނިޔޭގަ ކޮން ގައުމެއްގަތޯއޭ ރިޔާސީ ކެންޑިޑޭޓަކު ރިޔާސީ ވައުދަކަށް ވެގެން ހަދާފަ އޮންނަ އަބުރާ ބެހޭ ގާނޫނެއް އުވާލީ؟ އެ ގައުމަކީ ދިވެހިރާއްޖެ. އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ރިޔާސީ ވައުދެއް އެއީ އަބުރާ ބެހޭ ގާނޫނު އުވާލުން. އެ ގާނޫނު އުވާލާފަ ވަނީ 2018 ވަނަ އަހަރު. ހަގީގަތު އަޅުގަނޑު އުއްމީދު ކުރަނީ، އަޅުގަނޑު އެދޭ ގޮތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން އަލުން އެ ގާނޫނު މި މަޖިލިސްއަށް ފޮނުވައިގެން އެ ގާނޫނު އަލުން ފާސްކުރުން. ދުނިޔެ ކޮން ގައުމެއްގަތޯ އަބުރާ ބެހޭ ގާނޫނެއް ނޯންނަނީ؟ އެއީއަކީ އިންސާނުން ކަރާމަތް ގެއްލުވާލުމަކީ އެއްވެސް އިންސާނަކަށް ލިބިގެންވާ ހައްގެއް ނޫން. މިކަން ކުރުމަކީ އަޅުގަނޑު އެންމެ ބޮޑަށް އެދޭ ކަންތައް. އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ ތަފާތު ވާހަކަތައް ދައްކަމުންދާއިރު، ގާނޫނު އަސާސީއާ ގާނޫނުތަކުން ދިވެހި ދައުލަތުގެ ބަޖެޓުން ބޮޑެތި ހަރަދުކޮށްގެން ހިންގާ މިނިވަން މުއައްސަސާތައް އެބަހުރި. އޭގެ ތެރޭގަ އޭސީސީއާ، އިލެކްޝަންސް ކޮމިޝަނާ، އަދި މީޑިއާ ރެގިއުލޭޓް ކުރާ ފަރާތްތަކާ، އަދި އެހެނިހެން ފަރާތްތައް ވެސް އެބަހުރި. އަޅުގަނޑު ހިތަށް އަރާ މި ބޭފުޅުންގެ ޒިންމާ ކޮބައިބާއޭ؟ މި ބޭފުޅުން ޒިންމާ އަދާ ނުކޮށްފިޔާ، ޒިންމާ އަދާ ކުރިތޯ ބަލާ، އެ ބޭފުޅުން ޒިންމާ އަދާ ކުރަންޖެހޭ ފަރާތަކީ ކޮބައިބާއޭ؟ އެ ފަރާތްތަކުގެ ޒިންމާ މިއަދު އަޅުގަނޑުމެންނަށް އަދާ ކުރެވޭތާއޭ؟ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންގެ އުއްމީދަކީ ކޮބައިތޯއޭ؟ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން އުއްމީދުތައް ހާސިލު ކުރުމަށްޓަކާ ކޮށްދޭންޖެހޭ ކަންތައްތަކީ ކޮބައިތޯއޭ؟ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން އުއްމީދެއް ނުކުރޭ ބޮޑެތި މަގުތަކުގަ، މީޑިއާގަ، އަނެކާ ދިމާލަށް ހުތުރު ބަސްތަކުން ބޭނުންކޮށް، އަބުރު ކަތިލާ މި މަންޒަރުތައް ދެކޭކަށް ވާތީ. ކޮންމެ މީހަކު ވިޔަސް، ކޮންމެ މީހަކު ވިޔަސް، ގާނޫނާ ގަވާއިދާ ހިލާފަށް އަނެއް މީހާގެ އަބުރު ކަތިލާ ސާބިތު ނުކުރެވޭ ވާހަކަ ދައްކައިފިނަމަ، އޭނަގެ މައްސަލަ ކޯޓަށް ހުށަހެޅެން ވާނެ. ކޯޓުން ބެލެން ޖެހޭނެ. އެކަމާ ބެހޭގޮތުން އަދަބު ދެވެން ޖެހޭނެ. ގާނޫނާ ގަވާއިދު މަތީގަ ދިވެހިރާއްޖޭގެ އެއްވެސް މީހަކު އުޅެވިގެން ނުވާނެ. އަޅުގަނޑު މިއަދު އެގޮތަށް އަމަލު ކުރެވޭ ތަނެއް ނޫން މި ފެންނަނީ. އަޅުގަނޑުގެ އެދުމަކީ، އަޅުގަނޑު ބޭނުންވާ ގޮތަކީ، މި ގަރާރުގެ މަޤްޞަދަކަށް ވާންޖެހޭނެ އަބުރާ ބެހޭ ގާނޫނު އަލުން ގެނެސް އެ ފާސްކޮށް، ދިވެހި ރައްޔިތުންގެ އަބުރަށް އަރައިގަންނަ މީހުންނަށް ފުރިހަމަ އަދަބު ދެވޭނެ ނިޒާމެއް ގާއިމް ކުރުން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ހުޅުމާލެ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝަރީފަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހުށައެޅިފައިވާ ގަރާރާ، ގާނޫނުތަކާ، ގާނޫނު އަސާސީއާ، މި ހުރިހާ އެއްޗަކަށް ރިއާޔަތްކޮށްފަ ވާހަކަ ދައްކާ ކަމަށް ވާނަމަ ރަނގަޅުވާނީ، މި އިއްޒަތްތެރި މަޖިލީހުގެ ޗެމްބާގެ ވެސް ވާހަކަ ނުދެއްކުން. ސަބަބެއްކަމަށް އަޅުގަނޑު ދެކޭ އެންމެ ބޮޑު އަސްލަކީ، މިއަދު އަޅުގަނޑުމެންގެ ގައުމުގެ ހާލަތަށް ރިއާޔަތް ކުރާ ކަމުގަ ވާނަމަ، އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން މި ފެހި ގާނޫނު އަސާސީން ކަށަވަރު ކޮށްދިން އަސާސީ ހައްގުތަކާ މިނިވަންކަމާ އަޅުގަނޑުމެން ދައުލަތެއްގެ ސިފަ ޖެއްސުމަށްޓަކާ މި ގާނޫނުގަ ތަރުތީބު ކޮށްލި މި ގާނޫނު އަސާސީގެ މި ހެދިފައިވާ ގާނޫނުތަކާ އެއްކޮށް އަޅުގަނޑުމެންގެ މުއައްސަސާތައް ފަންކްޝަން ނުކުރާ ކަމަކީ މިއަދު ގަބޫލުކުރަންޖެހޭ ހަގީގަތް. ސަބަބު މިއޮތީ ވަރަށް ރީތިކޮށް ފެންނަން. ދިވެހިރާއްޖޭގަ ދައުލަތް ހިންގުމުގެ އެންމެ މަތީ ބާރު، ވެރިކަމުގެ ނިޒާމު ފެށިގެން ރައްޔިތުންގެ ކިބައިން އަންނައިރުގަ މި ވެރިކަން ކުރުމަށްޓަކާ އަމާނަތްތެރިކަމާއެކު ހަވާލުކުރާ ފަރާތަކީ ވަރަށް މުހިއްމު އެހާމެ ދިވެހިރާއްޖޭގެ އަޅުގަނޑުމެންގެ ތެރޭގަ ކަރާމަތާ ރައްކާތެރިކަން މި ގާނޫނު އަސާސީން ކަށަވަރު ކޮށްދީފައިވާ ފަރާތެއް. ތުހުމަތަކަށްޓަކާ ޔޯލަ ޔޯލަ ވާހަކައެއް ގޮތުގަ ދެކެވޭ ވާހަކަ އަޅުގަނޑުމެން ޕަބްލިޝް ކޮށްގެން ދައްކާ އިރުގަ އަޅުގަނޑުމެންގެ މުއައްސަސާތައް ނިދާފަ އޮތުމުގެ ސަބަބުން މިހެން ވާންޖެހެނީ. ސަބަބަކީ އެކަންތައްތަކަށް ބަލަންޖެހޭ މިންވަރަށް ބަލާ ނުލުމުގެ ސަބަބުން ހަގީގަތުގަ މިއަދު މިކަންތައްތައް ކުރިމަތިވެފަ މިއޮތީ. ކީކޭތޯ މިއޮތީ؟ އަޅުގަނޑުމެން އެންމެ މިދައްކަނީ އިސްލާމް ދީނުގެ އަސްލަކާ ހިލާފުވާ ގޮތަށް ވާހަކަ ދައްކާގެންނެއް ނުވާނެ. އިސްލާމް ދީނުގެ އަސްލަކާ ހިލާފު ނުވާ ގޮތަށް ދުލާ ގަލަމުގެ މިނިވަންކަމުގަ ހިޔާލު ފާޅުކުރުމަކީ އޮތްކަމެކޭ އޮންނަނީ. އާދެ، ޒިނޭގެ ތުހުމަތު އަޅުގަނޑުމެން އަޅުވާއިރުގަ ކޮން ކަމަކާތޯ މި ގުޅުވަނީ؟ ޒިނޭ ފެށިގެން މި އަންނަނީ ކޮން ހިސާބަކުންތޯ؟ އިއްޒަތްތެރި ރައީސް، ކޮބާތޯ އިސްލާމް ދީނުގެ އަސްލުތައް؟ ކޮބާތޯ އަޅުގަނޑުމެން އަނގަޔަށް ބާރުލާފަ އިސްލާމް ދީން ގުޅުވާފަ ސައްތައިން ސައްތަ މުސްލިމު މުޖުތަމައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ގަބޫލުކުރާ ހަމަތަކުގެ މަތިން މިދައްކާ ވާހަކައަކާ އެއްގޮތަކަށް ވެސް ދިމަލެއް ނުވޭ. އިސްލާމް ދީނުގެ އަސްލަކާ ހިލާފު ވަނީ ކޮން ހިސާބަކުންތޯ؟ ބޭނުންހާ ވާހަކައެއް ބޭނުން ގޮތަކަށް ދައްކާ ނިންމާލާފަ، އިސްލާމް ދީނުގެ އަސްލަކާ ހިލާފެއް ނުވާނެ. އެހެންވީމަ، އިސްލާމީ ގާނޫނު އަސާސީން ކަށަވަރުކޮށްދީފައި މި އަސާސީ ހައްގުވެސް އަޅުގަނޑުމެންގެ ގާނޫނުގެ ތެރެއިން މިއުޅެނީ ހިމާޔަތް ނުކުރެވިގެން. މުއައްސަސާތަކުގެ މައްސަލައެއް މިއުޅެނީ. އެ މުއައްސަސާތަކުގެ މައްސަލަ ނޫޅޭނެ ކަމެއް ނުވާނެ. އެންމެ ފުރަތަމަ ދުވަހު މިއަދު ހިނގާ ކިޔަމާ، އަދުގެ ހާލަތަށް ކިޔަމާ، އަޅުގަނޑުމެން މާޒީގަ ހުރި ހިސާބަކަށް ނޫން އިއްޒަތްތެރި ރައީސް ޖެހިލާނެ. މިއަދުގެ ހާލަތަށް. ދިވެހިރާއްޖޭގެ ވަލީލް އަމުރު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްތަށިފުޅުގަ ވަރަށް ބޮޑު ތުހުމަތެއް އަޅުވާގެން އެ ވާހަކަ ދައްކާތާ އެތައް ދުވަހެއް ވެއްޖެ. މީ ހަމަ އެއްވެސް ކަހަލަ ޝަރުއީ ހުއްޖަތެއް، މިސާލަކަށް، ޝަރުއީ ހުއްޖަތަކީ އޭގެ ބޭރުފުށުން ހެއްކާ ގަރީނާޔާ އޭގެ މައްޗަށް ވާގިޔާއަކަށް ބާރު ލިބިދޭ އަސާސްތަކެއް އޮންނަން ޖެހޭނެ. އެ ނެތި ދެއްކި ވާހަކަތަކެއްގަ ހަމަ ބޭނުން ގޮތަކަށް ބޭނުން ތަރުތީބެއް ކޮށްލާގެން ވީޑިއޯތައް ހެދުމާ، ފާޑުފާޑުގެ ވާހަކަ ދެއްކުމާ، ދޭދޭ މީހުން ޔޯލަ ޔޯލަ ވާހަކަ ދައްކަމުން ދިޔައިރުގަ އަޅުގަނޑުމެންގެ މުއައްސަސާތައް ކޮބާތޯ؟ އަޅުގަނޑު މިއަދު މި އިއްޒަތްތެރި މަޖިލީހުގަ ދިވެހިރާއްޖޭގެ ދާޚިލީ ވަޒީރު، އަޅުގަނޑުމެން ދާޚިލީ ވަޒީރު، އެ ވަޒީރުގެ މަސްއޫލިއްޔަތާ ދޭތެރޭގަ ސުވާލެއް އުފައްދަން ޖެހޭ ސަބަބެއް މީކީ. އަޅުގަނޑުމެން ސަރުކާރަށް ނިސްބަތްވި ކަމުގަ ވިޔަސް މި ސަބަބު އުފައްދަން ޖެހޭ އިއްޒަތްތެރި ރައީސް. މިފަދަ މުޖުތަމަޢުގެ އަޅުގަނޑުމެންގެ އަމާންކަމާ، އަޅުގަނޑުމެންގެ ވެށީގަ އޮތް ރައްކާތެރިކަމާ، ހަމަޖެހުމާ، ދޭދޭ ގުޅުމާ، އެއްބަޔަކު އަނެއްބަޔަކަށް އޮންނަ އިޙުތިރާމާ ލޯތްބަށް ބުރޫއަރާ މިފަދަ ކަންތައްތަކުގެ ވާހަކަ ދެކެވިގެން ދާއިރުގަ މުއައްސަސާތައް އެބަޖެހޭ ހޭވެރިވާން އިއްޒަތްތެރި ރައީސް. މިފަދަ ކަންތައްތަކުގެ ވާހަކަ ބޭނުން ގޮތަކަށް ދެއްކިގެންނެއް ނުވާނެ. އެއްވެސް އަސާސެއް ނެތް ގޮތަށް ބޭނުން އެއްޗެއް ހަދާގެން މި މީޑިއާގެ މިނިވަންކަމެއް، ހިޔާލު ފާޅުގެ މިނިވަންކަމެއް، ދުލުގެ މިނިވަންކަމެއް، ގަލަމުގެ މިނިވަންކަމެއް ކިޔާފަ ވާހަކަ ދައްކަމުން ދާއިރުގަ އަޅުގަނޑުމެންގެ މުއައްސަސާތައް ހޭވެރި ނުވާތީ މި ހިސާބަށް އަންނަން މިޖެހެނީ. އާދެ، ދެންމެ އިއްޒަތްތެރި މެމްބަރަކު މިތާ ހުރެ ވާހަކަ ދައްކާފަ ދިޔައީ އިއްޒަތްތެރި މަޖިލީހުގަ ވެސް. ދައްކާ ވާހަކައެއް ނިކުންނަ ނަތީޖާއިން އިއްޒަތްތެރި ރައީސް ދާން ޖެހޭނީ. ދެއްކި ޖުމްލަ ވާހަކަތަކުން ކޮން ނަތީޖާއަކަށްތޯ ވާސިލުވީ؟ ދެއްކި ވާހަކަތަކުން ހަމަ ކަނޑައެޅިގެން އެބަ އެނގޭ. އިޖިނޭރު ކުޑަކުޑަ ވަގުތުކޮޅެއް. ދެއްކި ވާހަކައިން ކަނޑައެޅިގެން އެބަ އެނގޭ އޭނަގެ ވާހަކަ ގޮސް ނިމޭއިރުގަ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްތަށިފުޅުގަ ޒިނޭގެ ތުހުމަތު ނޫނީ ޒިނޭ ކުރެވުނު ކަމުގައި ސީދާ ސީލް ޖެހޭ ފެންވަރަށް ވާހަކަ ދައްކާފަ ދިޔާމަ، ދެން އަޅުގަނޑުމެން ދުލާ ގަލަމުގެ މިނިވަންކަމެއް. މި އިއްޒަތްތެރި މަޖިލީހުގަ އިސްލާމް ދީނުގެ އަސްލަކާ ހިލާފުވާ ގޮތަށް އެއްވެސް ވާހަކައެއް ދެއްކިގެންނެއް ނުވާނެ. އިއްޒަތްތެރި ރައީސް ކޮބާތޯ؟ މި އިއްޒަތްތެރި މި އަޅުގަނޑުމެންގެ މި ޗެމްބާ ތެރޭގަ އިސްލާމް ދީނުގެ އަސްލަކާ ހިލާފުވާ ގޮތަށް ވާހަކަ ދެއްކިގެން ނުވާނެ ބުނެފަ އޮތީ. ހިޔާލު ފާޅުކުރުމުގެ ބޭނުން ގޮތަކަށް މިނިވަންކަމުގެ ދުލުގެ މިނިވަންކަން ދީފަ އޮތީ. އަޅުގަނޑުމެންނަކަށް ފިޔަވަޅު އެޅޭތަނެއް ނުފެނޭ. ކޮބާހޭ އިސްލާމް ދީނުގެ އަސްލަކާ ހިލާފުވާ ހިސާބަކީ؟ އެ ހިސާބު ދަނެ ނުގަނެ ތިބެގެން ހަމަ އިސްލާމް ދީނުގެ އަސްލަކާ ހިލާފުވާ ގޮތަށް ވާހަކަ ދައްކާނެ. ޝަރުޢުގަ ކަނޑައެޅިގެން ބަޔާންކޮށްފަ ބުނެދީފަ ހުންނަ އަސާސްތައް މިހިރީ. ދޭދޭ ދެމީހުންގެ ހައްގުތައް ކަށަވަރު އިސްލާމް ދީނުން ނުދޭ ރައްކާތެރިކަމެއް، ނުދިން ހަމަޖެހުމެއް ނޯންނާނެ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަޅުގަނޑުމެންނަށް ދީފައި މިނިވަންކަމުގެ ހައްދު ހުދޫދުން ބޭރުވެގެން ދިޔަ ދިޔާނުން ގޮސް އެމީހަކާ އެމީހަކު ހިތަށް އެރި ގޮތަކަށް ބޭނުން ގޮތަކަށް ވާހަކަ ދައްކަމުން ދާއިރުގަ އެޔަށް ގާނޫނުތައް ހަދަނީ ކޮން ބޭނުމެއްގަތޯ؟ ގަވާއިދުތައް ހަދަނީ ކޮން ބޭނުމެއްގަތޯ؟ އުސޫލުތައް ކަނޑައަޅަނީ ކޮން ބޭނުމެއްގަތޯ؟ މުއައްސަސާތައް ގާއިމްކުރަނީ ކޮން ބޭނުމެއްގަތޯ؟ ވެރިން ލަނީ ކީއްކުރަންތޯ؟ ދައުލަތުން ވާހަކަ ތަންތަނުން މުއައްސަސާ ގާއިމްކޮށްފަ ކޮންމެސް ބޭނުމެއް އޮންނާނު މީގަ. މި ބޭނުމެއް ނެތެއްނު. މި ބޭނުން އޮތްނަމަ މިހެނެއް ނުވާނެ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑު ބުނަނީ އެމީހަކު ދައްކަމުންދާ ވާހަކައެއް ނިކުންނަ ނަތީޖާއިން އާޚިރުގަ ނިމޭ ހިސާބަށް އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކޮށްފަ އެކަންކަން ނުހުއްޓުވާ ކަމުގަ ވާނަމަ، އެމީހަކު ހިތަށް އެރިޔާ ގޮތަކަށް ބޭނުން ގޮތަކަށް ވާހަކަ ދައްކާފަ ދާނެ ކަމަކީ މުޖައްރިބު ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ބުނަނީ މިއަދު މި އިއްޒަތްތެރި މަޖިލީހުގައި ދެކެވުނު ވާހަކަ ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމުގަ މި މަޖިލީހުގަ މެމްބަރަކަށް ލިބިފަ ހުންނަ އިމްތިޔާޒުގެ ތެރެއިން އޭނަ ބޭނުންހާ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެން މީގަ ލިޔެފަ މިއޮތީ އިސްލާމް ދީނުގެ އަސްލަކާ ހިލާފުވާ ވާހަކައެއް ނުދެއްކޭނެ. ހިލާފު ނުވާ ގޮތަށޭ ވާހަކަ ދައްކަން ޖެހެނީ. ކޮބާހޭ މި ހިލާފުވާ ހިސާބު އިއްޒަތްތެރި ރައީސް؟ އެ ސުވާލު. މީ އަޅުގަނޑުމެން ހުރިހާ ދިމާލެއްގަ މިއަދު ވިސްނާ ފިކުރުކޮށްފަ ހުއްޓުވަން ޖެހޭ ހިސާބުން ނުހުއްޓުވުމުގެ އަސްލު އަޅުގަނޑުމެން ގަޔާ ހަމަޔަށް އަރާގެން މިއުޅެނީ. އަޅުގަނޑުމެންނަށް ދޫކޮށްފައި މިނިވަންކަމުގެ ތެރޭ މިއުޅެނީ. މީ އަޅުގަނޑުމެންނަށް ނުކުރެވިގެން އުޅޭ ކަމަކީ. މިކަން ކުރުމަށްޓަކާ ހުރިހާ ދިމާލަކުން ހޭވެރިވާންވީ. ވައްކަމުގެ ވާހަކަ ދައްކާފަވެސް ނިންމާލާ ދާންވީ. އިއްޔެ ކުރި ހުރިހާ ކަންތައްތައް އަޅުގަނޑުމެންނަށް މިއަދު ނެތްކަމަކަށް މި ދައުލަތުން އަޅުގަނޑުމެން ހަވާލުވާ ފަރާތަކުން ދެކޭތީ މި މައްސަލަ އަންނަނީ. އަޅުގަނޑުމެން އިއްޔެ އިދިކޮޅުގަ ތިބެގެން އަޅުގަނޑުމެންނަށް ފެންނަން އެބަ ދިވެހި ރާއްޖޭގެ މާލިއްޔާ ތެރެއިން ކޮށްފަ ހުރި ބޮޑެތި ވައްކަންތައް. ދައުލަތް ދަރުވާލާފަ ހުރި ވަރު ފެންނަން އެބަހުރި. އެތައް ސަތޭކަ މިލިއަނުން ވަކި ވަކި ފަރުދުންގެ ގޮތުގަ އޭރުގެ ސިޔާސީ ގޮތުން ތިބި މީހުންނަށް ކުރި މަންފާތައް ފެންނަން އެބަހުރި. އެމީހުންގެ ހުރި ނަހަމަ ގޮތުގަ، ނާޖާއިޒު ގޮތުގަ ލިބިފަ ހުރި މުއްސަނދިކަން ފެންނަން އެބަހުރި. މިއަދު އެއްވެސް ފިޔަވަޅެއް ނޭޅި މިދަނީ ކޮންކަމަކާ ހެދިގެންތޯ؟ ފިޔަވަޅެއް ނޭޅުމުގެ އަސްލަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެންނާ ދިމާލަށް ހަމަ ސީދާ ވެރިފައިޑް އެނގޭ އެކައުންޓުތަކުން އެއްވެސް ހައްގަކާ ނުލާ ވަގަށް ގޮވާ އަޅުގަނޑުމެންގެ އިމްތިޔާޒުތަކަށް އަރާގަނެ، އަޅުގަނޑުމެންގެ އިއްޒަތާ އަބުރު ކަރާމަތް ކަނޑާލާއިރުގަ ކޮބާތޯ މުއައްސަސާތަކުގެ ހައްގު؟ ކޮބާތޯ މުއައްސަސާތަކުން އަޅުގަނޑުމެންގެ އިމްތިޔާޒުތައް ރައްކާތެރިކޮށްދީފަ؟ އަޅުގަނޑުމެން ކުރި ވައްކަމެއް ސާބިތުކޮށްދީފިތޯ؟ އަޅުގަނޑުމެން ނާޖާއިޒު ނަހަމަ ގޮތުގަ އޮތީ މުއްސަނދިކަމެއް ދައްކީނުތޯ؟ އެކަމަކު އަޅުގަނޑުމެން ވަގަށް ހަދާ، އަޅުގަނޑުމެން މުޖުތަމަޢުގެ ތެރޭ ފަޟީޙަތްކޮށް އިރާ ސުންނާފަތި ކުރާއިރުގަ ކޮބާތޯ މުއައްސަސާތައް؟ ކޮބާތޯ އަޅުގަނޑުމެންގެ ހައްގު؟ ކޮބާތޯ އަޅުގަނޑުމެންގެ ކަރާމަތް؟ ކޮބާތޯ އިންސާނަކަށް ވީތީ އަޅުގަނޑުމެން ލިބެންޖެހޭ ހައްގު؟ ނެތެއް ނޫންތޯ؟ މި ހައްގުތައް ކަށަވަރުކޮށްދޭނީ ކޮން ފަރާތަކުން؟ އަޅުގަނޑު އަމިއްލައަށް ގޮއްސަ، އަމިއްލައަކަށް ނޫން އެކަން ކުރަނީ. ދައުލަތެއްގެ ސިފަ ޖެހިފަ އޮތިއްޔާ މުއައްސަސާތަކު ޒިންމާއެއް އެއީ. ތިމާގެ ގަޔަށް ގާސް އެއްޗެއް ނެހެރެންޏާމު އޯކޭ. އެހެނެއް ނުވާނެ ދެއްތޯ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ނިސްބަތްވާ ޕާޓީއަކުން، އަޅުގަނޑު ލާގެން ހުރި ހެދުމަކުން، އަޅުގަނޑު ގާގަ ހުރި ކުލަޔަކުން، އަޅުގަނޑު ހުރި އިސްކޮޅަކުން، އަޅުގަނޑު އެމީހާގެ ސިޔާސީ ފިކުރާ ތަފާތުވުމަކުން، އަޅުގަނޑު ވަކަކަން ހަދާ، އަޅުގަނޑަކީ މި އިންސާނެއްގެ ސިފައިން ގެއްލިގެން ދިޔަ ހުރުމަތްތެރިކަން ކެނޑޭ ހިސާބަށް ދާއިރުވެސް އަޅާލާ މުއައްސަސާއެއް ނެތް. މީޑިއާގެ މިނިވަންކަމެއް ކިޔާފަ ދިޔަ ބޭނުމެއް ތި ދީފަ ދަނީ. ނެތް ހަމަ އެއްވެސް ކަހަލަ ފިޔަވަޅެއް އެޅިފަ. މީ މައްސަލައަކީ އިއްޒަތްތެރި ރައީސް. މިކަންތައްތައް ދިގުކޮށް ވާހަކަ ދައްކަންޏާމު މާދަމާ ކީއްކުރަންތޯ؟ މިއަހަރު ނިމެންދެން ވެސް ހުރި މައްސަލަތަކުގެ ވާހަކަ މިހެން އެކަކުން ދޭކުން ތިނަކުން ހަތަރަކުން އެއްހާހާ ގުޑާ ހަމަޔަށް ވެސް ވާހަކަ ދެއްކިދާނެ އަޅުގަނޑުމެންނަށް. މައްސަލަތައް މި އުފެދިގެން އަންނަނީ މައްސަލަތަކަށް އަޅުގަނޑުމެން އެޑްރެސް ކުރަން ވަރަށް ނުކޮށް އަޅަންޖެހޭ ފިޔަވަޅު ނާޅާ ދޫކޮށްލުމުގެ ސަބަބުން. ހުރި މުއައްސަސާތައް އެބަޖެހޭ ރަނގަޅަށް ފަންކްޝަން ކުރަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން މުފީދު ޢަބްދުލް ޤާދިރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 189 ވަނަ މާއްދާގެ ދަށުން ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 27 ވަނަ މާއްދާއާ، 30 ވަނަ މާއްދާއާ، 33 ވަނަ މާއްދާއާ، 67 ވަނަ މާއްދާއަށް ރިއާޔަތްކޮށް، ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްސައްތާރު މުޙައްމަދު ހުށަހެޅުއްވި ގަރާރަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މިއަދު މިތާ ތިބެގެން މި ދެއްކެވޭ ވާހަކަތަކަކީ އަޅުގަނޑުމެން ވިސްނުންތެރިކަމާއެކީ ދެކެވޭ ވާހަކަތަކަކަށް ވާން ޖެހޭނެކަން އަޅުގަނޑު ގަބޫލު ކުރަން. ހަމަ އެއާއެކީގަ ގާނޫނު އަސާސީއާ ގާނޫނު ނަންބަރު 4/2013 ސިޔާސީ ޕާޓީގެ ގާނޫނު އިން ކަނޑައަޅާ މިންޖަހާފަ މިވާ ޖެހުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މީކީ ހިތުހުރިހާ ވާހަކައެއް ދައްކަވާ، ހިތުހުރިހާ ގޮތަކަށް މުޒާހަރާތަކުގަ ބަސްމަގު ތަރުތީބު ކުރަން ޖެހޭ ސަބަބެއް ކަމުގަ އަޅުގަނޑު ނުދެކެން. ހަމަ އެއާއެކީގަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، ދިވެހި ރާއްޖޭގަ އޮންނަނީކީ އަޅުގަނޑުމެން މި އަމަލު ކުރަމުން އަންނަ ފެހި ގާނޫނު އަސާސީގަ ހަމައެކަނި 27 ވަނަ މާއްދާއެއް ނޫން. 27 ވަނަ މާއްދާއަކީ އަޅުގަނޑުމެން މިއަށް ތަބާވާން ޖެހޭ މާއްދާއެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެއާ އެކީގަ ރިއާޔަތް ކުރަން ޖެހޭ އެހެނިހެން މާއްދާތައް ވެސް ހުރޭ. އޭގެ ތެރޭގަ ނަމާ އަބުރު ރައްކާތެރިކުރުމުގެ މާއްދާއަކީ އެއީ މުހިއްމު މާއްދާއެއްގެ ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. އެއީ އަމަލު ކުރަން ޖެހޭނެ މާއްދާއެއް. އެހެންވީމަ، އަޅުގަނޑުމެން މުޒާހަރާތަކުގަ ބޭނުންހާ ގޮތަކަށް، ބޭނުން ގޮތަކަށް މުޅި މުޖުތަމަޢަށް އަންނަން އޮތް ޖީލުތަކަށް ވެސް މި ބޭއަދަބީ ބަސްތަކާ ބޭއަދަބީ ޖުމްލަތައް އަޅުގަނޑުމެންގެ ޅަދަރިންގެ ހިތްތަކުގަ ތަރުތީބު ކުރެވިގެން ދާ ދިއުމަކީ މިއަދު އަޅުގަނޑުމެން ހިތާމަ ކުރާ ކަމެއް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު އެކަމަކަށް ކަނޑައެޅި، އެކަމަކުން އުފެއްދިފައިވާ މުއައްސަސާތަކުން މިކަންކަމާ ދޭތެރޭ ފުންކޮށް ވިސްނަން ޖެހޭ. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، 27 ވަނަ މާއްދާގަ މިނިވަންކަމާއެކީގަ ފިކުރުކުރުމާ އިސްލާމް ދީނުގެ އަސްލަކާ ޚިލާފު ނުވާ ގޮތެއްގެ މަތީން އެމީހެއްގެ ބުއްދިއަށް ފެންނަ ގޮތްތަކާ ޚިޔާލުތައް ދުލާ ގަލަމުން އަދި މިނޫންވެސް ގޮތްގޮތަށް ފާޅުކުރުމުގެ މިނިވަންކަން ކޮންމެ މީހަކަށް ލިބިގެންވޭ. މީ ހަމައެކަނި އަޅުގަނޑުމެންނަށް މިހާރު ހިފާދެމޭ ހަމައެކަނި މާއްދާއެއްގެ ގޮތުގަ ދިވެހި ރާއްޖޭގެ މުޅި މަސްރަހުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އެކަމަކު އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުގެ ނަޒަރުގަ ނަމާ އަބުރު ރައްކާތެރިކުރުމުގެ ހައްގަކީ މާތްވެގެންވާ އިސްލާމް ދީނުގެ އަސާސްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން މުސްލިމުންގެ މައްޗަށް ވާޖިބު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ. އެގޮތުން ބަލާއިރުގަ އަޅުގަނޑު ދަންނަވާލާނަން، މަގާސިދު ޝަރީޢާގެ ފަސް އަސާސެއްގެ ތެރޭގަ ހިމެނޭނެ ނަފްސު ރައްކާތެރިކުރުން، ބުއްދި ހިމާޔަތްކުރުން، މުދާ ރައްކާތެރިކުރުން، ނަސްލު ރައްކާތެރިކުރުން، އަބުރު ރައްކާތެރިކުރުން. މީ ކޮންތާކަށްތޯއޭ އަޅުގަނޑުމެން މިއަދު މި ވާހަކަތަކުގެ ތެރޭގަ މި ދުއްވާލަނީ؟ އެހެންވީމަ، އަޅުގަނޑު ދެކޭ ގޮތުގަ 27 ވަނަ މާއްދާޔާ އެކީގަ 33 ވަނަ މާއްދާ ވެސް އަޅުގަނޑުމެން ޖެހޭނެ ހަމަ އެކުއެކީގަ ގެންދަން. އަޅުގަނޑުގެ މިނިވަންކަން ފެރޭ ހިސާބުން އަނެކާގެ މިނިވަންކަން ކުދިކުދިވެ ވީރާނަވެ ކީލި ކީއްޔަށް އޭތި ރޫޅާ އަޅާލީމަ އަދި ކަމަކު ނުދޭ. އެއީކާ އަދި ހަމަޖެހޭ ސިޔާސަތެއް ނޫން. އަޅުގަނޑުމެން ދެކޮޅަށްވެސް އަޅާ ކިރާއިރުގަ މިންކުރަން ވާނީ އަޅުގަނޑުމެން އޭގަ އޮތް އެންމެ އަދުލުވެރި ގޮތަށް. އެހެންވީމަ، އަޅުގަނޑަށް ދަންނަވާލެވޭނީ މިއަދު މިތާ ތިބެގެން ކިތަންމެ އަޑުގަދަކޮށް ވާހަކަ ދެއްކި ކަމުގަ ވިޔަސް، އެބޭފުޅުގެ ޚިޔާލަށް ފެންނަ އެންމެ ނުބައިކޮށް ވާހަކަ ދެއްކުމަކީ އަދި އެންމެ ރަނގަޅު ގޮތެއް ނޫން. އަޅުގަނޑުމެން ސިޔާސީ ޕާޓީތަކުގެ މަސްރަހުގަ އަޅުގަނޑުމެން ކުރެވޭ މުއާމަލާތްތައް ވެގެން ވާންވާނީ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް އެއްހަމައެއްގަ، އަޅުގަނޑުމެންގެ ޅަދަރިންނަށް އޭގެން ނޭދެވޭ އަސަރު ނުފޯރާ ގޮތަށް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މިކަންކަމަށް އެބަޖެހޭ އަޅުގަނޑުމެން ފިޔަވަޅުތަކެއް އަޅާ، އަޅުގަނޑުމެންގެ މިހިރަ ގާނޫނު އަސާސީއާ ޤާނޫނުތަކުން ލިބިދޭ، ގަވާއިދުތަކުން ލިބިދޭ އިޚްތިޔާރާ ބާރުގެ ތެރެއިން މިކަންކަމަށް އަޅުގަނޑުމެން ހަރުދަނާ ފިޔަވަޅުތަކެއް އަޅަން. އެހެން ނޫނަމަ، މާދަމާ އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢުގަ އުފެދިގެން އަންނަ ޖީލުތައް ވެގެންދާނީ އަޅުގަނޑުމެން ދެކެން ބޭނުންނުވާ ކަހަލަ ދަރިންތަކެއްގެ ގޮތުގަ އެކުދިން ތަރުބިޔަތުވެގެން ހިނގާދާނެ ކަމުގެ ބިރު އަޅުގަނޑުމެންނަށް އޮތަތީވެ. މިއަދު އަޅުގަނޑުމެން މި ވާހަކަތައް ހަރު އަޑުން އަޅުގަނޑުމެން އެބަޖެހޭ ރުކުރުވާލަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ހަމަ ގައިމުވެސް އަބުރު ރައްކާތެރި ކުރުމަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަން ވާނެ ކަމެއް. އެއީ އިސްލާމީ ޝަރީޢަތުގަ އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމު ކަމެއް. އެހެންވީމަ، އަޅުގަނޑު މި ވާހަކަތައް ދަންނަވާލަމުން އަޅުގަނޑު ދަންނަވާލާނީ ހުރިހާ ބޭފުޅުން ވެސް ހިންގަވާށޭ. އަޅުގަނޑުމެން މީ މާތްވެގެންވާ އިސްލާމް ދީނުގެ އަސާސުތައް ގަބޫލުކުރާ ބައެއްގެ ގޮތުގަ ދެމިތިބުމަށްޓަކާ އަޅުގަނޑުމެން ވާހަކަތައް ތަރުތީބުކޮށް، އަޅުގަނޑުމެންނަކީ އަބަދުވެސް އަނެކުންނަށް ނަމޫނާ ބަޔަކަށް ވާން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމާ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 4/2013، ސިޔާސީ ޕާޓީތަކުގެ ގާނޫނުގެ 45 ވަނަ މާއްދާގެ ސުލޫކީ މިންގަނޑުތަކާ ހިލާފަށް މާލޭގެ މަގުމަތީގަ މުޒާހަރާ ކުރަމުން ދާތީ ކަންބޮޑުވުން ފާޅުކޮށް، މި މަޖިލީހަށް ހުށަހެޅިފައިވާ ގަރާރުގަ ހުރި ބައެއް ކަންތައްތަކީ އަޅުގަނޑުވެސް ގަބޫލު ކުރާ ކަންތައް. އަޅުގަނޑުވެސް ގަބޫލު ކުރަން އަޅުގަނޑުމެން ސިޔާސީ ކަންތައް ކުރާއިރު އިޖުތިމާޢީ މިންގަނޑުތަކެއް ހުންނަން ޖެހޭނެ ކަން. އެކަމަކު، އަޅުގަނޑުމެން ދާން މި ޖެހެނީ މި މައްސަލާގެ އަސްލަށް. މި މައްސަލާގެ އަސްލަކީ އަންހެނަކު، ވަލްނަރަބަލް އަންހެނަކު މީޑިއާ މައުލޫމާތު މި ދެނީ ތިމަންނަޔާ ރައީސުލްޖުމްހޫރިއްޔާ ދޭތެރޭގަ. ދެން ނުކިއްސަރު ގުޅުމެއް ހިނގި ވާހަކަ. މި މައްސަލާގެ ފެށުން އިއްޒަތްތެރި ރައީސް. އާދެ، ގަޒުފުގެ ތުހުމަތު އެޅިގެން މި އުޅެނީ. އަޅުގަނޑެއް ނޫން މި ވާހަކަ ދައްކަނީކީއެއް. މި މައްސަލައާ ގުޅޭ ގޮތުން ކޯޓުތަކުން ނެރެފައި އަމުރުތަކުގެ ވެސް އަދި ފުލުހުން ދީފަ ހުރި ބަޔާންތަކުން ވެސް އެނގޭ ގަޒުފުގެ ތުހުމަތުގަ ތަހުގީގުތަކެއް ފަށައިގެން އެ ހިސާބުން މި މައްސަލަ އުފަންވެގެން މި އުޅެނީ. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު ވިސްނާލަން ޖެހޭ މި މަޖިލީހުގަ އަޅުގަނޑު ފަލާހު މައްޗަށް ޒިނޭގެ ތުހުމަތު ކުރީމާ މި މަޖިލިސް އިދާރާގަ ތިބި މުވައްޒަފުން ކުށްވެރިވޭތޯއޭ؟ އަޅުގަނޑު ފަލާހު މައްޗަށް ޒިނޭގެ ތުހުމަތު މި މަޖިލީހުގެ މީޑިއާ ބޭނުންކޮށްގެން އެ ތުހުމަތު ކުރާ އިރަށް މި މަޖިލީހުގެ މިހިރަ މައިކާ، މިތާގަ މިހިރަ ހާޑް ޑްރައިވާ މި އެއްޗިހިތައް ކުށްވެރި ވޭތޯއޭ މި ސުވާލަކީ. އާދެ، ސާބިތު ކުރަން މިޖެހެނީ އެއީކީ މީޑިއާއިން އޮތް ކަމެއް ނޫން. ސާބިތު ކުރަން ޖެހެނީ އަޅުގަނޑުމެން ދާން ޖެހެނީ އެ އަންހެން މީހާޔާ ދިމާލަށް. އިނގޭތޯ؟ އެއްގޮތަކަސް މީޑިއާ ދިމާލަށް ދެވޭ މައްސަލައެއް ނޫން މި މައްސަލަޔަކީ. ޖިންސީ ފުރައްސާރަ ގާނޫނެއް މި ރާއްޖޭގަ އޮވޭ. ޖިންސީ ފުރައްސާރަ ކުރުމަކީ ކުށެއް. މިއަދު އަޅުގަނޑު މި ބުނަވަނީ މިތާގަ އަންހެނަކަށް އެމީހަކަށް ޖިންސީ ފުރައްސާރަ ކޮށްފިއްޔާ އެ ވާހަކަ ނުދެއްކޭނެ، އެއީ ކުށެކޭ. އެއްނޫންތޯ މި ދެއްކޭ ވާހަކަޔަކީ؟ އެއީ ކުށެއް ނޫން. މި ދިވެހިރާއްޖޭގަ އެމީހަކަށް ލިބޭ އަނިޔާއެއްގެ ވާހަކަ މީޑިއާގަސް ދެއްކޭނެ، ފުލުހުން ތަހުގީގު ނުކުރާނެ ކަމަށް ގަބޫލުކުރާ ހާލަތެއްގަ އެމީހަކަށް މީޑިއާގަސް އަދި ސޯޝަލް މީޑިއާގަސް އެ ވާހަކަ ލިޔެވެން ޖެހޭނެ. ދިވެހިރާއްޖޭގެ އެތައް ފަހަރަކު އެގޮތަށް ދިވެހި އެތައް ރައްޔިތަކު އެބަހުރި އެމީހުންނަށް ދިމާވެފަ ހުރި ހާލަތްތަކުގެ ވާހަކަ ލިޔެފަ. މީގެ ކުރިން މިކަހަލަ ތަހުގީގެއް ހިނގާފައެއް ނުވޭ. އާދެ، އިއްޒަތްތެރި ރައީސް، މީޑިއާއަކުން މިކަހަލަ ކަމެއް ރިޕޯޓް ކުރީމާ، ޤާނޫނު އުޤޫބާތުގެ 30 ވަނަ މާއްދާޔާ، 81 ވަނަ މާއްދާ، 82 ވަނަ މާއްދާޔާ، 712 ވަނަ މާއްދާގެ ދަށުން ނޫސްވެރިންގެ މައްޗަށް ތަހުގީގު ހިންގާ އެބޭފުޅުންގެ މައްޗަށް ރައީސް ވަކި ގޮތަކަށް ވަކި ބަޔަކު ބޭނުންވީމަ މީހުންގެ ކީއްތޯ މިކަން ކުރާނީ؟ އިލްޒާމް އަޅުވާކަށް އެ ފުރުސަތެއް ނުދެވޭނެ ރައީސް. އާދެ، އަޅުގަނޑުމެން އަމިއްލައަށް ނޫންތޯއޭ މިތާ ތިބެ ރައީސުލްޖުމްހޫރިއްޔާ މި ޒިނޭ ކުރިކަމަށް ޕްރޮމޯޓް މި ކުރަނީ މިފަދަ ގަރާރުތައް ލައިގެން. މި މަޖިލީހުގަ ޕީއެންސީން ރައީސުލްޖުމްހޫރިއްޔާ އަގު މި ވައްޓާލަނީ އިއްޒަތްތެރި ރައީސް. މި މަޖިލީހުގަ އަޅުގަނޑުމެން މި ވާހަކަ ނުދައްކަމޭ މިއަދާ ހަމައަށް އައިރު. އަޅުގަނޑުމެން ނުދައްކަމޭ. މި މަޖިލީހަށް މި މައްސަލަ ގެނައީ ޕީއެންސީ. އަޅުގަނޑުމެންނެއް ނޫން މި މައްސަލަ ގެނައީކީ. މި އަޅުގަނޑުމެން ހުށަހަޅާން އުޅޭ މައްސަލައެއް ނޫނޭ މީކީއެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ދެއްކޭނެ މި މަޖިލީހުގަ އަޅުގަނޑުމެންނަށް ދެއްކޭނެ. އަޅުގަނޑުމެންނަކަށް ރައީސުލްޖުމްހޫރިއްޔާއަކަށް މި ދިވެހިރާއްޖޭގަ ނޫސް މީޑިއާއެއް ނުހުއްޓުވޭނެ. ރައީސުލްޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީގެ 28 ވަނަ މާއްދާ ތަރަކު، 28 ވަނަ މާއްދާއިން ނޫސް މީޑިއާ ދީފައި. 28 ވަނަ މާއްދާ ކިޔާރު ޤާނޫނު އަސާސީ އިނގޭތޯ ޑޮކު. އަޅުގަނޑަށް ނޭނގުނަސް މަނިކުފާނު އެނގިލައްވާފަ ނޫންތޯ މަސްދަރު ހިމާޔަތް ކުރުން. އިނގޭތޯ އިއްޒަތްތެރި ރައީސް، މަސްދަރު ހިމާޔަތް ކުރުން އެއީ އަޅުގަނޑުމެންނަކަށް އެއީ ޤާނޫނު އަސާސީ. އިއްޒަތްތެރި މެމްބަރު، މިހާރު މިއަދުގެ މި 30 މިނެޓުގެ ހުސްވަގުތުކޮޅުގެ ގަޑި ޖެހިއްޖެ. އެހެންވީމަ މިހާ ހިސާބުން އަޅުގަނޑު މިއަދުގެ މި ހުސްވަގުތު، 30 މިނެޓުގެ ހުސްވަގުތުކޮޅު މެދުކަނޑާލަނީ މި ދެން ފަށާއިރު ފުރަތަމަ. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑު މި ނެގީ 30 މިނެޓުގެ ހުސްވަގުތުކޮޅެއް. ދެން އެ މަސައްކަތް ފަށާނީ 11 ޖަހާއިރު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފަރާތުން އަޅުގަނޑުމެން.